พวกเฮาอันมาทำทานนี่เพื่อหยัง ทำบุญเพื่อหยัง มาจังหันจังเพลใส่บาตรเพื่อหยัง สร้างวัดสร้างศาลาเพื่ออิหยังเนาะ ปฏิบัติธรรมทั้งเบิดนี่ รวมแล้วทั้งเบิด สร้างบุญสร้างบารมีที่ว่ามานี่ เพื่อหยัง หลายๆ คนบ่ทันได้มีจุดหมายหยังเด้ เฮ็ดมาตามประเพณีหรือว่าเฮ็ดสืบต่อกันมา ก็ดีอยู่ แต่ว่าคำว่าจิตเจตนานี่บ่มี มันก็เลยเป็นเลื่อนๆ ลอยๆ แต่เราก็ให้ทาน ก็ต้องมีจุดหมายว่าเป็นเหตุเป็นปัจจัยให้ขึ้น ให้เข้าถึงที่สุดคือพระนิพพาน รักษาศีลก็ถึงที่สุดคือพระนิพพาน เนกขัมมะคือภาวนานี่แหละ ก็มีจุดหมายเดียว ปัญญาในความรอบรู้ทั้งหลายในกองสังขาร สายเกิดสายดับ ปฏิจจสมุปบาท ก็มีทางเดียวคือว่าต้องการที่สิถึงนิพพานดับทุกข์ โดยความเพียร โดยความพยายาม โดยความอดทน นี่วิริยะขันติ ให้เข้าถึงความจริงคือสัจจะ ความจริงของโลก ความจริงของโลกุตระและโลกิยะ ให้มันถึง เมตตาเพื่อหยัง บ่แม่นเมตตาว่าแต่ปากนะ จนถึงที่สุดแล้วอุเบกขานี่เพื่อหยัง บ่แม่นว่าแต่ปาก เฮาต้องเข้าใจความหมายหลายๆ อย่าง ให้ทานก็มีจุดหมายเดียวคือบ่ต้องการกลับมาเกิดอีก การให้ทานคือการสละของที่รัก ของที่หวง ของที่มีอยู่ ที่หามาโดยตัวเอง โดยสุจริตจังซี้ แล้วก็ที่แรกในเริ่มต้นการให้ทานแต่ละคน แต่ละคนก็หวังความร่ำรวยเนาะ อยากรวยเด้ ทานแล้วก็ขอนั่นขอนี่แลกของไปเรื่อย เลยเป็นการทานเพิ่มทุกข์ บ่แม่นทานเพื่อการดับทุกข์ ส่วนมาก เพราะว่าเฮาขาดการได้ยินได้ฟังธรรมะของพระศาสดา ส่วนมากก็เฮ็ดตามกันมา สืบต่อกันมา ตามประเพณี ประเพณีเป็นสิ่งดี เป็นความสามัคคีในการกระทำกิจกรรมร่วมกัน แต่ว่าผู้นำในทางประเพณีสิให้ความเห็นเป็นจั่งใด ความเห็นเป็นมิจฉา หรือความเห็นเป็นสัมมา ผู้นำแต่ละสถานที่ท้องถิ่นนั้นๆ ให้ความเห็นโดยว่า คำว่าประเพณีอันควรรักษาไว้ ฮีต 12 คอง 14 นี่ก็สมควรรักษาไว้ แต่ว่าเปลี่ยนเจตนา ให้เปลี่ยนเจตนาแปลว่าทั้งเบิดนี่ทั้งมวลนี่ เป็นการสร้างบารมีเพื่อให้ถึงที่สุดคือพระนิพพาน เฮาพลิกขึ้นมาได้ทั้งเบิดนั่นแหละ นั่นแหละ หลายๆ อย่างที่ขาดคำสอนพุทธเจ้าโดยแท้จริง เหมือนเฮาสิใส่บาตรอยู่ซุมื้อซุมื้อนี่ หลายๆ คนก็ยังอธิษฐานขอเด้ นึกขอ บ่จักว่าอธิษฐานขอดอก เพราะว่าอธิษฐานโดยความหมายของพุทธเจ้าแปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา ปรารถนาหยังล่ะ นิพพานเท่านั้นเพิ่น ในจุดหมายของเพิ่น ความสำเร็จด้วยการกระทำของตัวเอง จั่งซั้น ยังใส่บาตรจั่งซี้ ก็ขอว่าซั่น ขอลอตเตอรี่ ขอความร่ำรวย บ่ว่าขอธรรมดา ขอให้ผู้อื่นพร้อม ขอไปสวรรค์พร้อม แล้วก็ขอไปเกิดใหม่กับผู้นั้นผู้นี้พร้อม นะ จั่งว่าแต่ละคนถามตัวเองเบิ่งชัดๆ เด้อ ทานศีลภาวนาที่เฮาเฮ็ดมาทั้งเบิดนี่เพื่อหยัง หรือการปฏิบัติธรรมทั้งเบิดนี่เพื่อหยัง ยังมีความอยาก ยังมีตัณหาและอุปาทานตัวใดมาเป็นเครื่องแลก อันนั้นมันเพื่อหยัง ทีนี้ทาน ถ้าเฮายังเข้าใจว่าทานไปเพื่อเจ้าของ ไปเกิดเป็นชาติใหม่แล้วสิบ่มีแนวกินคือเขาเด้ ได้ทานแบบนี้เด้ ยังผิดอยู่เด้ ยังเป็นเพื่อเจ้าของอยู่ ที่จริงทานทั้งเบิดสุดท้ายแล้วก็คือว่าเพื่อตัดอัตตาตัวตน เพื่อขาดจากความเป็นเจ้าของ เลยฝึกหัดของที่มันเฮ็ดได้ง่ายก่อน การทานเฮ็ดได้ง่ายๆ เฮ็ดได้ง่ายๆ ผู้ใดมีอาหารตามที่มีนั่นแหละ ไผมีสิ่งของตามที่มีนั่นน่ะ ทานให้สัตว์ ทานให้คน ทานให้ฤๅษีชีไพร ทานให้นักพรต ทานให้นักบวช ภิกษุสงฆ์ทั้งหลายจั่งซี้ เพื่อหยัง นั่นแหละ จ ทีแรกก็ทานขี้ถี่ซะก่อนนะ ทานยึดเด้ ทานเป็นเจ้าของเด้ ว่าแต่ทานให้แล้วปั๊บ สาธุเด้อ ขอให้ผู้ข้าได้มีโชคมีลาภวาสนานำเขา ให้ถืกลอตเตอรี่รางวัลที่ 1 ให้ถืกนั่นถืกนี่ เกิด บัดนี้ก็ไหลไปเด้ ไหลไปเรื่องให้ลูกเต้าเหล่าหลานผู้ข้าสอบได้เป็นครูเป็นเจ้าเป็นนายเป็นนั่นเป็นนี่ ก็เป็นธรรมดาล่ะ บุตรย่อมเป็นสุดที่รักของพ่อแม่อยู่แล้ว แต่ว่าก็บ่ฮู้จักว่าสิ่งที่มีค่าประเสริฐสูงสุดนี่ พ่อกับแม่เฮาก็บ่ฮู้ว่าคือพระนิพพาน ก็เลยอยากให้ลูกได้อันของสูงสุด ของสูงสุดคือความร่ำรวย ความร่ำรวย ความอยู่ดีกินดี ความมีอำนาจ ก็เลยขอไปจั่งซั้น แต่เพราะว่าเฮาขาดการได้ยินฟังธรรมของพระศาสดาโดยแท้จริงนะ แล้วหลายๆ หม่องก็สอนกันให้ขอเอา ให้อธิษฐานเอานั่นเด้อ ขอเอาแบบนั้นเด้อ ขอเอาแบบนี้เด้อเด้ ผิดจุดประสงค์ พุทธประสงค์บ่แม่นแนวนั้น พุทธประสงค์ ประสงค์ของพระพุทธเจ้าคือทานให้มันขาดจากความยึดมั่นถือมั่น จากการยึดถือ ของที่ว่านี่ของกูนี่ มันก็ยังไปเป็นของกูอยู่ เพราะว่ามันจะไปแลกแนวนั้นแนวนี้ แลกบ้าน แลกยศถาบรรดาศักดิ์ แลกเพื่อให้ลูกได้เป็นเจ้าเป็นนาย แลกให้เจ้าของมีอายุยืน แลกให้เจ้าของบ่มีโรคภัยไข้เจ็บ มีแต่แลกกับแลกเด้ นี่แหละยังว่ามันบ่ขาดจากความเป็นตัวเป็นตน บ่ขาดจากความยินดีพอใจไปในทางโลกิยะ เนี่ย บ่ขาด เพราะว่าเฮาขาดการได้ยินได้ฟังธรรมเด้อ ศีลก็ว่าแต่ปาก บ่ได้เข้าใจคำว่าศีลแท้ๆ หรอก ศีลก็ว่าแต่ปาก คือพวกเฮาเห็นอยู่ซุมื้อนั่นแหละ งานบวชขอศีล คนตายขอศีล ขึ้นบ้านใหม่ขอศีล กฐินผ้าป่าผะเหวดขอศีล ขอไปซื่อๆ แต่ว่าบ่เคยมีเจตนาในการสิตั้งใจรักษาเลยเด้ บ่รู้จักหยังเลย นี่แหละจั่งว่าทานก็แลกของ ศีลก็ว่าไปแต่ปากซื่อๆ นะ ภาวนาก็มาภาวนาคือจั่งเฮามาปฏิบัติธรรมนี่ มาภาวนาเพื่อหยัง แล้วให้มันได้หยัง ให้มันเป็นหยัง เพื่อสิเห็นสวรรค์ เพื่อสิรู้วาระจิตความคิดผู้อื่น เพื่อสิไปเห็นพรหมโลก หรือเพื่อสิเป็นเทวดา เป็นพระอินทร์พระพรหม หรือเพื่อสิไปเป็นอรหันต์ข้างหน้าบ่ แม่นบ่ล่ะ เพื่อสิไปบรรลุธรรมข้างหน้าพุ้นเด้ ฟังเบิ่งหลายๆ คนนี่ พุ้นเด้อ เกิดภพใดชาติใดก็ให้เจอพระพุทธศาสนาว่าซั่น มันบ่ทันได้เจอจักเทื่อแล้วจั่งซั้น พุทธะแท้ๆ เขามารู้ในเจ้าของ ผู้ใดก็มีพุทธะในตัวเบิด แต่ว่ามันบ่ปลุกสติเจ้าของขึ้นมาให้มันรู้ในความเป็นจริงซื่อๆ นั่นแหละ ขอไปเจอพระศรีอริยะเมตไตรจั่งซี้ บ่หาแต่ขอดอก ถ้ามันบ่ถึง หรือว่ามันตกค้าง ถ้าเฮาทำดีซะอย่างน่ะ มันก็ไปของมันเอง บ่จำเป็นต้องไปหาเพิ่นดอก เพิ่นก็สอนอริยสัจสี่ ปฏิจจสมุปบาทเดียวกัน บ่ได้สอนผิดแปลกแหวกแนวออกจากนี่เลย เท่าใด เท่าใดพระองค์มาก็ซ่าง ตั้งแต่อดีตมาก็สอนแบบนี้ อนาคตต่อไปก็สอนแบบนี้ สิไปหาไผอีกนะ เพิ่นน่ะ ไปหลงใหลในว่าอายุศาสนาของเพิ่น 80,000 ปี โอ้โห อายุยืน ว่าน่ะ บ่จักทุกข์บ่ อายุยืนแหม เนาะ ตั้งแต่ส่ำนี้มันก็อยากตายแต่โดนแล้วเด้ มันบ่แม่นอยากอยู่เด้ บ่พากันเมื่อยหาอยู่หากินบ่ เนาะ เห็นบ่ บ่เมื่อยขัวหอยบ่ บ่เมื่อยไปหาขุดอีปูมาป่นบ่ หาไต่กบไต่เขียดบ่ มันบ่เมื่อยบ่ หาปูหาปลา หาแนวนั่นแนวนี้ บ่เมื่อยหาฉกชิงวิ่งราว บ่เมื่อยหาเรื่องหาราวใส่ตีฆ่ากันบ่ มันบ่เมื่อยบ่เนาะ แหม อายุยืนทั้งเมื่อยหลายตั๊ว บ่อยากยืนจักเม็ดเด้อ ตายแม่งเดี๋ยวนี้ปกลงเลยทั้งมัก อยากว่าล่ะ เนาะ ตาสิน เอาอยู่บ่เจ้า หรือยังคิดฮอดสุดที่รักเจ้าอยู่ อี โอ้ เป็นจั่งซั้นล่ะ เฮ็ดเพื่อหยัง ทานเพื่อหยัง ศีลเพื่อหยัง ภาวนาเพื่อหยัง ปฏิบัติธรรมทั้งเบิดนี่ เพื่อหยัง เพื่อให้ได้ให้ดีให้มีให้เป็นบ่ บ่ได้ไปเพื่อให้ได้ให้ดีให้มีให้เป็นเด้ เพื่อให้มันเห็นความจริง ความจริงโดยอริยสัจ แม้การเกิดก็เป็นทุกข์นะ ความทุกข์ เกิดนั่นล่ะมันจั่งทุกข์ จักว่า เพื่อบ่เกิดเด้ ความหมายเพิ่นน่ะ เพิ่นบ่ให้เกิดอีก จักว่าล่ะ ความหมายเพิ่นน่ะ แม้การเกิดก็เป็นทุกข์ นั่นเห็นบ่ แก่เป็นทุกข์ นั่น ก็ทุกข์เพราะว่ามันเกิด ถ้ามันมีเกิดก็ต้องมีบ่เกิดแหม แน่ เฮาก็สับกันนี่ล่ะเว้ย สาเหตุแห่งความเกิดก็ตัณหากับอุปาทานนั่น สาเหตุมันก็เลยแน่ วิธีดับเพิ่นก็บอกอยู่ มรรคมีองค์แปด ผู้ใดเดินตามมรรคอันนี้ มันก็นิโรธคามินีเองดอก มันก็ดับเองของมันดอก แต่เฮาเข้าใจเริ่มต้นก่อน หันเข้ามาสู่คำว่าสัมมาทิฏฐิอีกต่างหาก มีความเห็นตรงถูกต้องตามความเป็นจริงเด้ สัมมาทิฏฐิมีความเห็นถูกต้องตรงตามความเป็นจริง เป็นจริงกับธรรมชาติเด้ บ่แม่นว่าเป็นจริงไปตรงกับคำเว้าผู้นั้นผู้นี้ ให้เห็นธรรมชาติ ธรรมชาติที่มันมีความเกิด เปลี่ยนแปลง ดับไป เนี่ย ธรรมชาติตัวนี้ นี่คือความจริง เห็นตัวนี้แล้ว เฮาก็มาค้นหาตัวเองบัดนี้ นี่ คำว่าเห็นตรงนี่ คำว่าเห็นตรง สัมมาทิฏฐิ มีความเห็นตรง ตรงกับธรรมชาติมัน เฮาเห็นตรงมันแล้วเดี๋ยวนี้ เฮ็ดจั่งใดเฮาสิถอดถอนความยึดมั่นถือมั่น ความอาลัย ความหลายๆ อย่าง เรียกรวมลงตัวเดียวคำว่าความยินดีพอใจ จั่งใดเฮาสิขาดออกจากความยินดีพอใจในรูปร่างลักษณะท่าทางของคนสัตว์สิ่งของ รสกลิ่นเสียงนี่นะ จั่งใดเฮาสิถอดถอนตัวนี้ได้ นี่แหละสาเหตุมันน่ะ ถอดถอนตัวนี้ออก เพราะว่าทุกอย่างในรูปในรสในกลิ่นในเสียงบ่เที่ยงบ่แท้ บ่มีอิหยังที่จีรังยั่งยืน ทุกสิ่งทุกอย่างเคลื่อนที่เข้าสู่ความดับเบิดแน่ เป็นจั่งซั้น เป็นอนิจจัง เป็นอนัตตาเบิดอะ ที่มันทุกข์เพราะว่ามันยึดไว้ แต่ว่าปฏิบัติธรรมทั้งเบิดนี่ บ่ว่าปฏิบัติเพื่อสิไปเป็นอิหยังเด้ บ่ว่าเพื่อสิให้ได้หยัง บ่ว่าเพื่อสิให้เป็นหยัง ปฏิบัติทั้งเบิดนี่เพื่อบ่ให้มันได้หยังจักอย่างหนึ่ง ขาดออกจากความอยากได้ อยากเป็น มันขาดออกจากตัวนี้เด้ ให้ทานก็บ่แม่นว่าให้ทานว่าสิไปเป็นเศรษฐีในชาติหน้า หรือว่าสิไปบรรลุธรรมในชาติหน้า ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ อนาถคุตตกาลโน้นเทอญ มันบ่ได้ไปปรารถนาว่าสิไปพบจักเม็ด จักบ่ล่ะ เขาบ่ได้อยากไปเห็นไผอีกเด้ เนาะ พวกเจ้าเป็นอยู่บ่ ซื่อๆ อยู่ เป็นแบบบ่อยากได้หยังเลยแหม บ่อยากได้หยัง บ่อยากเป็นหยังเลยแหม ขาดออกจากความรู้สึกในความยินดีพอใจเบิดทุกสิ่งทุกอย่างขาด เพราะว่ามันเห็นหยัง ก็มันเห็นความจริงนี่แหละ ความจริงของทุกข์ทั้งหลาย เกิดเป็นหยังก็ซ่างทุกข์เบิด แม้ความเกิดก็เป็นทุกข์ แหม แก่เป็นทุกข์ เจ็บไข้ได้ป่วยไม่สบายก็เป็นทุกข์ เห็นไหม ความพลัดพรากจากสิ่งอันที่รักก็เป็นทุกข์ เห็นไหม สิ่งใดไม่ได้ดังใจสิ่งนั้นย่อมเป็นทุกข์ เห็นไหม เนาะ เนี่ยมันคืบคลานเข้าไปหาสาเหตุแห่งทุกข์ละบาดนี้ บ่ได้ดังใจก็เป็นทุกข์ นั่นแหละ เป็นจั่งซั้น เนี่ยเพิ่นให้เห็นความจริง นี่ล่ะสัมมาทิฏฐิ เห็นถูกต้องโดยชอบธรรม เห็นแบบใดก็อันนี้แหละ เห็นโดยธรรม เห็นโดยความจริง ธรรมะแปลว่าความจริงของทุกสรรพสิ่ง ถ้าสัมมาทิฏฐิเกิดขึ้นแล้ว อย่างอื่นๆ เป็นอันเดียวกันเบิด เดินตามกันได้เบิด นั่นแหละ เป็นจั่งซั้น แต่เฮาเห็นตัวเดียวแล้วนะ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม เป็นอันเดียวกันเบิดเลย เฮ็ดตัวเดียวตั้งหัวมันนี่ ได้ทั้งเจ็ด มรรคมีองค์แปด เห็นปะ มรรคแปลว่าทาง ทางดำเนินชีวิต ทางการกระทำ ทางความคิด คิดถูกต้องแล้ว ทางกายก็ถูกต้องเอง ทางวาจาก็ถูกต้องเอง ถามเจ้าของเบิ่งเด้อ ทุกๆ คนปฏิบัติธรรม เพื่อสิให้ได้หยัง เพื่อสิให้เป็นหยัง บ่ได้เพื่อให้ได้หยัง บ่ได้เพื่อให้เป็นหยังเด้อ ถอดถอน ตะกี้เฮามีความเห็นผิดมาแล้ว เพื่อให้รวย เพื่อให้เป็นเศรษฐีเนาะ เพื่อให้เป็นเจ้านาย เป็นใหญ่เป็นโต เพื่อได้เป็นเทวดาอินทร์พรหม เพื่อได้เป็นเจ้าฟ้ามหาจักรพรรดิ มีแต่เพื่อ แถมซ้ำหม่องบ่เข้าใจอีก เพื่อให้ได้ไปพบศาสนาของพระพุทธเจ้าองค์อื่นๆ ว่าล่ะ ถ้ามันไปเป็นหมาในศาสนานั้น มันสิบรรลุหยังได้อยู่บ่ แม่นว่าซั่น ก็จั่งซั้นแหล้ว พยายามหันเข้ามา หันเข้ามาเห็นความจริงว่าเจ้าของนี่ เฮาปฏิบัติเพื่อหยังแท้ เป็นหยังแท้นะ บ่ได้เพื่อสิได้หยัง บ่ได้เพื่อสิเป็นหยัง แต่ว่าซั่น มันก็วนเวียนอยู่ในอุปาทานนั่นน่ะ อุปาทานแปลว่าความยึดมั่นถือมั่น ในความยินดีพอใจนั่นแหละ เอา สรุปมันโลด ข้ามขั้น ข้ามตัวอักษรโลด ยึดมั่นถือมั่นในความพอใจ พอใจอยากไปพบพระศรีอารย์แน่ พระศรีอริยเมตไตรนี่ ห้ามไปเกิดเป็นงูในศาสนานั่นเด้อซั่นเนาะ มันสิบรรลุอยู่บ่ นั่นแหละ ทานก็ทานเพื่อ ทานด้วยความโลภเด้ บ่แม่นทานธรรมดาเด้ คิดดีๆ เด้อ แต่ละคนที่ทานมา ทานด้วยความโลภ อยากได้หลายกว่าเก่าเด้นั่น เอาของน้อยไปแลกของหลาย ลงทุนน้อย หวังกำไรเป็นล้าน เข้าใจบ่ล่ะ แม่นบ่ซั่น อันคนใส่ข้าวทอฝ่ามือนี่ เบ้ย อธิษฐานอยู่ กูค้านถ่า กูย่างหนีก่อนก็ยังมี โอ้ย บ่แล้วเป็นดอกว่า จั่งซั้นแหล้ว นั่นแหละ ถ้าเฮาสิตั้งใจตั้งจิตถูกต้องไว้ นิพพานอย่างเดียว บุญกุศลทั้งเบิดทั้งปวงเนี่ย ตั้งไว้แค่ว่าเป็นปัจจัยพระนิพพานในปัจจุบันชาติอย่างเดียว นี่ให้สุด ขอสุดอยู่ส่ำนี้ล่ะ แต่ว่าคำว่าขอมันผู้อื่นเฮ็ดให้เด้ เจ้าของเฮ็ดเอาเองเด้ สุดขอนี่ ไปด้วยความเพียรบากบั่นของเจ้าของเองเด้ คำว่าขอนี่ ขอของเจ้าของเอง เข้าใจบ่ เป็นการย้ำซ้ำเตือนสติเจ้าของเอง คำว่าอธิษฐานบารมีนี่ ตอกย้ำซ้ำเตือนว่าเฮาเฮ็ดเพียงนี้เพื่อหยัง ตั้งใจมุ่งมั่นสู่จุดหมายนี่ บ่ว่าสิทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะนี่เพื่อหยังนี่ เนี่ย รวมมารวมมารวมเป็นอธิษฐานนั่นเลย ตั้งใจมุ่งมั่นสู่จุดหมาย คือการบ่กลับมาเกิดอีกเท่านั้นหนึ่งเด้ เมตตาก็เพื่อหยังนี่ นั่นก็ลงอุเบกขาเนี่ย มีชีวิตอยู่เพื่อหยังนี่ คำว่ามีชีวิตอยู่เพื่อผู้อื่น ที่จริงมันบ่อยากมีหรอก แต่ว่าถ้ามันมีแล้วก็เฮ็ดเพื่อผู้อื่นซะ อย่าเฮ็ดเพื่อเจ้าของ ถ้าเฮ็ดเพื่อเจ้าของมันก็แสดงว่ามันอยากได้นั่นเป็นนี่อยู่ นั่นแหละ มันก็อุเบกขาของมันเองแหละ คำว่าเมตตานะ นั่นแหละ หลายๆ อย่าง คิดเอามา ย้อนมองในอดีตเจ้าของมา ในอดีตปัจจุบันชาตินี่ บ่ต้องไปอดีตอื่นดอก บ่ฮอดดอก เอา ตั้งแต่กูทานมานี่เป็นแบบคือเพิ่นว่าเบิด คิดผิดเบิดนะ เห็นบ่ล่ะ จั่งซั้นแหล้ว ทานด้วยความโลภ ศีลด้วยความหลง หลงหยัง บ่ได้รู้ความจริงเลยว่าเจ้าของนี่ ขอแล้วนี่ รักษาได้หรือบ่ได้ เนี่ย บ่ฮู้จักฮอดความหมาย ปาณาติปาตา อทินนาทานา เวรมณี บ่ฮู้จัก กาเมสุมิจฉาจารา บ่ฮู้จัก มุสาวาทา สุราเมรยมัชฌะ บ่ฮู้จัก จักอีหยัง ว่าไปซื่อๆ ว่านำกัน ออกมาแล้วกินเหล้าคือเก่า ดีบ่ดีมันขอทั้งเมาทั้งกินนั่นแหละ นี่แหละเป็นหยังเฮาคือบ่ไปงานศพ งานผู้นั้นงานผู้นี้ เฮาเฮ็ดตามพุทธบัญญัติเด้ มีการฆ่าเฮาก็บ่ไป มีการดื่มเหล้าเฮาก็บ่ไป ถือศาสตราวุธ แม่นบ่ล่ะ เฮาก็บ่ไป เล่นการพนันเฮาก็บ่ไป แม่นบ่ซั่น เนี่ย พุทธบัญญัติไว้แนวนั้นเนาะ ไผสิว่าแนวใดก็ว่าตั๋ว เฮาบ่ได้บวชนำคนพวกนั้นเด้ เฮาบวชนำพระพุทธเจ้า จักบ่ล่ะ นั่นแหละ นี่คือกำหนดของเฮาเองว่า ต้องบ่มีการฆ่า ต้องบ่มีการดื่มสุรานะ แม่นบ่ซั่น การเล่นการพนันมันก็มีตั๋วอยู่ในหั้นอยู่แล้วแหม แม่นบ่ แน่นอน ล้านเปอร์เซ็นต์อยู่แล้ว โกงกันอยู่แล้วแหม ซื้อตาอาวุธหยังก็ฆ่าเด้ จั่งซั้นล่ะ บ่ไป เท่าใดก็บ่ไป เชื่อไว้โลด พวกกันอยู่ใกล้ๆ มื้อนี้ก็เลย ถ้าปลอดจากการฆ่า ปลอดจากสุราเมรัยหยังต่างๆ บ่มีปัญหาอันนั้น จั่งซั้น เพิ่นบ่ได้ให้ไปแสดงธรรมเด้อ เห็นบ่ ก็สิเว้าอีกอย่างหนึ่ง คนที่ใส่รองเท้าใส่บาตรนั่นน่ะ ใส่เกิบนั่นน่ะ บ่ผิด เข้าใจบ่ล่ะ บ่ถอดก็ได้เด้อ เห็นหลายๆ คนถอดอยู่ หังขี่เกิบอยู่คือเก่า ก็ยืนอยู่ก็ซ้ำใส่ตัวนั่นน่ะ ใส่โลด บ่ต้องถอดเด้อ บาดนี้มันบ่บาปดอก เพียงแต่ว่าเฮาเห็นว่าเพิ่นบ่ใส่ เฮาก็เลยถอดซื่อๆ อันนั้น อันนี้บ่มีในบัญญัติเด้อ บ่เป็นหยังนะ แต่ว่าถ้าแสดงธรรมใส่หมวก ใส่รองเท้า เมาเหล้า ถือศาสตราวุธ เนี่ย จั่งซี้เพิ่นบ่ให้แสดงเด้อ ในงานศพมันก็มีเบิดตั๊ว ทั้งใส่หมวก ทั้งใส่รองเท้า ทั้งเมาเหล้า ถือสาตราวุธ ทั้งเล่นการพนันนะ เฮาเลยบ่ไป นั่นแหละ มันบ่ได้เข้าใจอีหยังเด้ พวกผีนั่น จักว่าล่ะ ก็จั่งซั่นล่ะ มันบ่ได้เข้าใจ พวกไปหัวจุฟ้าน่ะ เนาะ ตกลงสู่มหาอเวจีนี่ธรรมดาบ่ มันสิไปฮู้จักแม่มันหยัง โคตรพ่อโคตรแม่มันนี่ ไปหัวจุฟ้าเด้อว่ะ เว้าเอาซื่อๆ เด้ เว้าอยากชนะซื่อๆ เฮ้ย พวกทุกข์ปัญญามันบ่มีจักหน่อยเลยเด้นั่นน่ะ นั่นแหละ บ่ได้ฮู้จักหยัง นิมนต์เฮา เฮาบ่ไปเนาะ เอ้ย นั่นนั่นนี่นี่ เบิ่งเจ้าของนี่ไปหยัง เฮ็ดอีหยัง เล่นไฮโลตีกันอยู่บึมบั่มบึมบั่มอยู่ก็ยังมีแหม มันธรรมดาบ่ เพิ่นห้ามแสดงธรรม ใส่หมวก ใส่รองเท้า แล้วก็ต้อง พระผู้แสดงก็ต้องนั่งที่สูงกว่าอีกเด้ จั่งซั้นเด้ ต้องเคารพธรรมเด้ นะ จั่งซั้น คนถือสาตราวุธ คนเมาเหล้า คนที่ไปยกทัพจับศึกอิหยังต่างๆ มันบ่ได้ให้แสดงเด้อ แล้วจื่อไว้ บ่จื่อก็ซ่างดอกว่าแม่นกู เนาะ ของเฮาเฮ็ดตามนี้ เฮาบ่ได้เฮ็ดตามไทบ้านเด้ ผู้นำทางจิตวิญญาณ เฮาสืบทอดอัตลักษณะแห่งพุทธะ แขนงหนึ่งของพระพุทธเจ้า เฮาก็ต้องเฮ็ดอย่างน้อยๆ เศษเสี้ยวหนึ่งก็ให้มันได้นี่ล่ะเว้ยเนาะ นี่เรียกว่าอัตตะ หมายถึงตัวตน ลักษณะแห่งพุทธะ ผู้สืบทอดศาสนา เป็นผู้นำทางจิตวิญญาณ บ่แม่นให้ชาวบ้านนำ มันสิจักหยัง จักแต่เว้าพื้นหาเว้านั่นนี่แหละ กินเหล้าเมายาก็มาเว้าเรื่องธรรมะ ว้าๆ อยู่ ประสาทก็เก่าเด้ กินเหล้าเคล้าธรรมะนี่ ระวังดีๆ พวกนี้ เป็นบ้าเด้ ยังธรรมดา เนี่ย จั่งว่าแต่ละคน แต่ละคน ให้เบิ่งเจ้าของอะ สำรวจเจ้าของดีๆ เด้อว่าเจ้าของมีความรู้ขนาดใด จั่งซั้น หันเข้ามาเรื่องปฏิบัติธรรมของเฮาทั้งเบิด ทุกคนมีโอกาสในชาตินี้แล้ว ทำให้มันถึงที่สุด ที่สุดที่การกระทำของเฮาคือลมหายใจนั่นแหละ บ่ต้องปรารถนาหยังอีก บ่ต้องอยากได้อยากเป็นหยังอีก บ่ต้องอยากได้ฤทธิ์ได้เดชอิหยังดอก ประสาจั่งซั้นเอาไปหยัง พุทธเจ้าบ่ได้สรรเสริญยกย่องเด้ เพิ่นอุปโลกน์ขึ้นมา ปราบทิฏฐิซื่อๆ เด้ อันนั้นจั่งซั้น นั่นแหละ ว่า เพิ่นบ่ได้สรรเสริญตัวนั้น เพิ่นสรรเสริญผู้แสดงธรรมและบรรลุธรรมต่างหาก นี่ต่างหากเด้อ อนุสาสนีปาฏิหาริย์ การแสดงธรรมแล้วผู้ฟังธรรมก็บรรลุได้พี้เด้ บ่แม่นอาเทศนาปาฏิหาริย์ เทศน์ดักใจรู้ใจคนเด้ หรืออิทธิปาฏิหาริย์ แสดงฤทธิ์ดำดินบินบนได้เด้ นะ ถ้าเว้าจั่งซี้บ่ฮู้จักแล้ว พุทธวจนะแล้วเด้นี่ จักว่าล่ะ อนุสาสนีเด้อ สรรเสริญ แสดงธรรมโดยลำดับ เป็นจั่งซั้น เป็นอนุปุพพิกถา ทานมั่ง ศีลมั่ง อานิสงส์ของทาน อานิสงส์ของศีลมั่ง ไล่เข้าสู่อริยสัจสี่ เนี่ย ตัวนี้เรียกว่าอนุปุพพิกถา สิแสดงแบบใดก็ได้ เอาดังขึ้นก่อนก็ได้ แต่ว่าโดยลำดับ ลำดับ เป็นไปโดยลำดับ เข้าใจธรรมะ มีความเห็นตรงได้ นี่ต่างหาก ให้ผู้อื่นเขาได้ดวงตาเห็นธรรม ดวงตาเห็นธรรมคือได้แนวทาง โสดาปัตติมรรค อ๋อ หนทางการเดิน เดินแบบนี้ บ่ทันได้แม่นผลเด้อ มรรคอยู่ เข้าใจบ่ล่ะ โสดาปัตติมรรค เห็นทาง ถ้ามันมีจิตจับ ฮู้จักทางมันแล้ว มันก็เพียรพยายามไป จนถึงที่สุดก็ผลทันตัวบัด มรรคก็ไปผลตัว ทั้งหมดทุกคนให้มาสรุปเด้อ ให้มันชาตินี้เป็นชาติสุดท้ายโลด บ่ต้องไปเพื่อสิได้หยังเป็นหยังดอก ได้ก็พวกเจ้าก็ไปเกิด เป็นพวกเจ้าก็ไปเกิดนะ ร่างกายมันบ่ได้รู้เรื่องเด้อ เชื่อบ่เชื่อก็ซ่าง มันเป็นเรื่องความจริงของมันสิเป็นจั่งซั้น จั่งการควบคุมจิตได้ว่า ควบคุมความคิดนี่แหละ ก่อนทุกอย่างสิเกิดอารมณ์เกิดขึ้น คำว่าความคิดของเฮาย่อมทั้งสัญญา ทั้งสังขาร ทั้งวิญญาณ เวทนา สัญญา สังขาร ต่างๆ นานานี่ นี่ ตัวจิต ตัวคิดทั้งหลาย ถ้าเฮาควบคุมตัวนี้ได้ บ่ให้มันไปเกิดอารมณ์ความรู้สึก วิญญาณก็รับรู้บ่ได้ วิญญาณก็ดับไป วิญญาณบ่มีที่ตั้ง ราะจิตเฮาบ่ไปคิดถึงบุคคลผู้ใดผู้หนึ่งที่เฮารักหรือเกลียดนะ คนเฮาก็มีสัญญา สัญญา เวทนา กับสังขารรวมกันไว้ ตัวนี้เป็นตัวคิด ตัวคิด อยากว่าล่ะ คิดถึงสิ่งใดมันก็สร้างรูปภาพบ่บัดนี้ คิดถึงบ้านนะ ผู้ใดก็มีบ้านแต่ละคน ภาพบ้านมันเกิดปั๊บก็ว่า สัญญาบ่ซั่น สังขารบ่ซั่น แต่ว่าพวกเจ้าสิปรุงแต่งเข้าไปให้เกิดความรู้สึกในความห่วงบ่ ถ้าเห็นปั๊บซื่อๆ นี่ธรรมดาอยู่ บ่คิดต่ออีกในความห่วง จักบ่ล่ะ มันดับเหรอ วิญญาณเกิดบ่ได้ ความรู้สึกนั่นตัวรับรู้ นั่นล่ะวิญญาณ ทางศาสนาเป็นแนวนี้เด้ บ่แม่นผีเด้ บ่แม่นผีล่องลอยออกจากวิญญาณ ออกจากร่าง บ่ได้แปลว่าจังซั่นเด้ มันอยู่ในร่างแหละเดี๋ยวนี้ จักว่าล่ะ นั่นแหละ เรื่องกายเฮาบ่เว้าถึงด้วยซ้ำ เดี๋ยวนี้ มันซื่อๆ อยู่ มันตายแน่นอนอยู่แล้วนะ มันบ่มีความห่วงอิหยังกับมันอยู่แล้ว มันขาดออกแล้วในเรื่องร่างกาย ตั้งแต่เวทนา สัญญา สังขารจังซี่ เฮ็ดจั่งใดเฮาสิหยุดเวทนา สัญญา สังขารได้ สังขารก็คิดนั่นแหละ ถ้าคิดปั๊บเป็นห่วง เกิดความรู้สึกพอใจมั่งบ่พอใจมั่ง นั่น วิญญาณเกิด ภพเกิดขึ้นแล้วเด้นั่น ความรู้สึกนั่นแหละภพก็เลยเป็นจั่งซั่น เมื่อเว้าอันบาลีมันบ่เข้าใจ วิญญาณมีที่ตั้ง มันบ่เข้าใจดอก ตั้งหม่องใด คิดฮอดเฮือนบ่ เนี่ย คิดฮอดเฮือนปั๊บ เป็นห่วงหยังในเฮือนบ่ ถ้าเป็นห่วงแล้วก็เกิดความรู้สึกได้ นั่นแหละภพเกิด อารมณ์ความรู้สึกน่ะตัวภพ จักล่ะ เอาตัวนี้โลด บ่หาแต่ไรอุปาทานสี่ บ่หาตั้งแต่ไรวิญญาณมีที่ตั้งเกิดทั้งสี่ก็ได้ดอก จิตคิดจิตเกิด บัดนี้ คือหลวงปู่ดูลย์เพิ่นว่า จิตคิดจิตเกิด ถ้ามันคิดแล้วมันก็ต้องมีอารมณ์แหม แม่นบ่ แต่ว่าการคิดถึงสัญญาปั๊บ มันบ่คิดต่อไปอีกเนี่ย มันก็เกิดบ่ได้ทั้งตัว เข้าใจบ่ล่ะ เห็นบ้านปั๊บ หยุดเลย แต่ว่าถ้าเห็นบ้านปั๊บ โอ้ย ลืมปิดประตู บางหันหมาเข้าไปกินข้าวมาซะเนาะ หรือว่าขี้ขโมยเข้าไปลักของบางหันบางนี้ซะเนาะ กูลืมเมี้ยนกระเป๋าเงินนะ นั่นน่ะเกิด เข้าใจบ่ล่ะ นี่แหละจิตคิดจิตเกิด ความคิดนั่นแหละ เกิดอารมณ์ความรู้สึก ตัววิญญาณล่ะเกิด นั่นแหละมันจึงมีที่รองรับ ภพเป็นดั่งพื้นนา อิหยังดั่งความรู้สึกนั่นแหละ พื้นนาเจ้า ของเจ้าสิไปเกิดก็เลย นี่แหละพุทธวจนะเนี่ย แต่ว่าเฮาเว้าภาษาที่มันเป็นความรู้สึกออกมาเลย เฮาบ่เว้าไปตามนั้น นี่แหละ อิมัสมิง สติ อิทัง โหติ เพราะสิ่งนี้มี มีหยัง มีความเป็นห่วงเป็นใยในบ้าน สิ่งนี้จึงมี มีหยัง มีความห่วงใย นั่นแหละ ภพมันมีหยัง มีภพ ถ้ามันห่วงใยล่ะ เข้าใจบ่ล่ะ เป็นจั่งซั้น บัดนี้ อิมัสสุปาทานิ นิรุชฌติเด้ ถ้าเฮาหยุดความคิดได้ ภพก็ตั้งขึ้นบ่ได้ เกิดบ่ได้ เพราะว่าความรู้สึกมันดับไป มันบ่ได้ห่วง มันบ่ได้ คำว่าพอใจและไม่พอใจ มันบ่เกิด เนี่ย มันก็จบอยู่แค่นี้ เฮ็ดจั่งใดเฮาสิหยุดมันได้ ก็เลยต้องอาศัยอานาปานสติ เนี่ย อัสสสะปัสสสะ เอา ผู้ใดเข้าใจอยู่นี่แม่นหยัง เอา เป็นผู้มีสติ อัสสสะปัสสสะ จักบ่ รู้ลมเข้า รู้ลมออก นั่นน่ะ จึงบอกทุกคนน่ะ หาเครื่องยึดเอาไว้บัดนี้ อยู่เอาไว้ อยู่กับลมหายใจนั่นแหละ แล้วเฮาสิค่อยๆ รู้ลึกเข้าไปดอก แล้วก็ฌานต่างๆ นั่นน่ะ บ่ต้องไปหลงใหลมันดอก ในชื่อของมันว่า 2 3 4 5 6 7 8 นั่นน่ะ แค่มรรคเบื้องต้น หรือปฐมฌานนี่ เนี่ย มรรคเบื้องต้นแค่รู้ลมเข้ารู้ลมออก มันก็สามารถเห็นความเกิดดับได้แล้ว นี่ส่ำนี้หนึ่งเด้ บ่ได้ยากเด้อ คิดถึงบ้าน ไปเกิดอยู่บ้าน ดึงขึ้นมาดับล่ะ เนี่ย เกิดกับอันใดก็ดับกับนั้น ให้มันทันเด้ บาดนี้ จั่งซั้น พยายามจะคิดปรุงแต่งต่อ แม่นเฮาคิดถึงบ้าน บ้านก็คือบ้านตั๊ว รถก็คือรถตั๊ว เท่านั้น แล้วหยุด อ๋อ แล้วก็ดึงขึ้นมาอยู่กับลมมากเข้า มากเข้า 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 แล้วสิเห็นของเก่าดอก สังขารที่มันเป็นไปของมันเอง คือความคิดปรุงแต่ง เลยเอิ้นว่าความคิดทั้งหลายนั่น เฮาเลยเป็นผู้เบิ่งมันคิดซื่อๆ เป็นของเก่าหนึ่งเด้นี่ เป็นอุปาทานก็แม่นนะ คำว่าอุปาทานบ่ทันได้ค่อยมีผู้ใดแสดงปานใดเด้ ความยึดมั่นถือมั่นเก่าๆ ที่เราเคยอยากให้ได้ อยากให้เป็น ไหลขึ้นมาเอง แต่ว่านี่เราไม่มีอารมณ์ความรู้สึกอยู่ในนั้น ในความอยากได้อยากเป็นบ่มี มันขาดแล้ว เอิ้นว่าอปาทาน ตะกี้เอิ้นว่าอุปาทาน อุปาทานนี่คืออารมณ์ความรู้สึกในความพอใจ ในความอยากได้อยากดีอยากมีอยากเป็น หรือในความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส เลยมีอารมณ์เกิดขึ้น เลยเอิ้นอุปาทาน บัดนี้เฮาไปเห็นปุ๊บ เฮาบ่คิดปรุงแต่งต่อ มันบ่สามารถที่เกิดขึ้นได้เอง มันก็เลยเกิดกลายเป็นว่าอปะ อปาทาน บ่สามารถอุบัติขึ้นได้อีกแล้ว อย่างแบบภพอุบัติขึ้นบ่ได้เด้บัดนี้ อุปาทานนี่หยัง อุปะแปลว่าอุบัติขึ้น แล้วก็อุปาทานนี่คือความยึดมั่นถือมั่น ในรูป รส กลิ่น เสียง สัมผัส ก็คืออารมณ์นั่นเองนะ บัดนี้มันบ่เกิดขึ้นได้ มันก็อปะอันตัว ก็จบละ ไม่เกิดขึ้นได้ แต่ว่าแต่ละคน ก็เลยว่า อันนี้ถ้าเว้าไปจั่งซี้แล้วมันก็ ถ้าว่าลึกโพด มันบ่ได้ลึก แต่ว่าบ่ค่อยมีผู้ใดแสดง เฮาก็เลยบ่ค่อยเข้าใจความหมายมันเนาะ ก็เลยว่า เอาง่ายๆ ซะ รู้อยู่ในมรรคเบื้องต้นนี่แหละ แค่ลมหายใจเข้า ลมหายใจออก เอาอยู่แค่นี้ ถ้าผู้ใดยังคิดมาก ก็อาศัยคำบริกรรมนั่นแหละ หายใจเข้าพุท หายใจออกโท หายใจเข้าพุท หายใจออกโท ธรรมดา ธรรมดา ทีนี้เฮาบ่แม่นว่าเฮาสิมานั่งแบบนี้ คำว่าปฏิบัติธรรมบ่แม่นว่ามานั่งเป็นชั่วโมง มาแบ่งเป็นเวลาเด้ เป็นผู้ประคองสติ ให้มันตั้งมั่นในความสงบ รู้เท่าทัน หรือพยายามสังเกตความคิดก็ได้ สังเกตความคิดว่ามันไป เอาหยังสังเกต ก็เอาลมแหละ แล้วก็บ่แม่นว่าสิหลับตาอีก ได้ทั้งเบิด หลับตาก็ได้ มืนตาก็ได้ หลิ่วตาก็ได้ คนตาบอดข้างหนึ่งก็เฮ็ดได้ สองข้างก็เฮ็ดได้ เข้าใจบ่ล่ะ คนตาบอดก็มีความรู้สึกคือกันตั๊วเนาะ คนหูหนวกก็มีเด้ล่ะ ความรู้สึกพอใจหรือบ่พอใจนั่น บ่หาตาเห็นก็มันก็ยังมีได้ แม่นบ่ บ่หาตาหูยินมันก็ยังมีอารมณ์สูนได้เด้ สมมุติว่าเขาด่ามาจั่งซี้ มันถึงมี แม่นบ่ล่ะ เขาว่าตีปะวะนั่นแหละ มันก็สูนนั่นตั๊ว มันจั่งซั้นแหล้ว มันจั่งซั้น หรือว่าพวกเฮาเฮ็ดแค่มรรคเบื้องต้นนี่แหละ บ่ต้องไปหาผลสูงอิหยังกับมันดอก สิ่งสำคัญยิ่งกว่าผลคือมรรค คือการกระทำนี่เบื้องต้นนี่เด้ สิ่งสำคัญกว่าผลแม่นบ่ แต่ว่าคนส่วนมากมันสิคิดเอาผลซะเลย ขึ้นต้นไม้ทั้งปลายมันสิขึ้นได้จั่งใด แม่นบ่ล่ะ พุ้นนิพพานอย่างเดียว ถ้าเป็นอรหันต์ก็บ่ อุ้ย ปฏิสัมภิทาญาณ พุ้นเด้ อยากรู้ภาษาคน อยากรู้ภาษาสัตว์ เว้าได้ทุกภาษา พุ้นน่ะ ธรรมดาบ่ เนี่ย มันมีแต่ตัณหา เห็นบ่ มีแต่อุปาทาน มีแต่อุปาทานก็เลยกระโดดขึ้นปลายมันโลด มันบ่แม่นแบบนั้น มันก็มีแต่คิดเอาแหละจั่งซั้น ที่เฮามาอยู่ในลมหายใจเฮาพี้ เฮ็ดไปตัวนี้ สงบกะซ่าง บ่สงบกะซ่าง เป็นหยังคือว่าสงบกะซ่าง บ่สงบกะซ่าง ส่วนมากเฮาไปอ่านของเขาเจ้ามา ได้ฟังเขาเจ้ามา สงบแบบนั้น สงบแบบนี้ มันบ่ได้อยู่ในปัจจุบันเด้นั่นน่ะ มันอยู่ในอดีตเด้น่ะ ไปนั่งเทียบนั่งนึกเอาอยู่หั่นเด้ ถ้าจะนึกจริงๆ นึกคำว่าพุท หายใจเข้าหน่อย โท หายใจออก นี่นึกตัวนี้ แน่อยู่กับลมนั่นแหละ เฮ็ดอยู่แค่นี้แหละ บ่ต้องไปอิหยังมาก ล้างจานอยู่ก็สามารถอานาปานสติได้ตั๊ว ล้างถ้วยปองแลงปองแลงนี่ เหลือบตาเบิ่งปลายจมูกของเจ้าของเอง หายใจเข้า หายใจออก ต่อมาถ้าคนเฮ็ดชินแล้วมันบ่ได้เหลือบดอก ล้างถ้วยไปเลย โปงเปงโปงเปงไปเลย เพราะว่ามันอยู่กับลมแล้ว นี่คำว่าชิน อยู่กับลมแล้ว พวกฝึกใหม่ก็ต้องอาศัยตัวนี้ซะก่อน บ่ หลักการถิ่มให้เบิดเด้อ เหลือแต่ลมกับอุณาโลมนี่ ความรู้สึกนิ่มนวลระหว่างกลางหน้าผาก เป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน คือเอาอาการปีตินั่นเอง เนี่ย วิตกวิจารปีติสุขเอกัคคตา ตัวนี้ เฮาบ่ได้แม่นวิตกโดยตรึกตรองโดยปัญญา ว่าเกสาผมโลมาขนนาคัง แล้วนี่ก็วิตกอันหนึ่ง วิจารคือประคองอย่าให้มันออกนอกเรื่อง อันนั้นในลักษณะการพิจารณาไปแล้ว อันนั้น จักบ่ล่ะ ก็เป็นวิตกวิจารสองแบบนะ เอาแบบนี้ซะ แต่แบบนั้นเดี๋ยวสิเข้าใจยากอีกเนาะ เอาแบบง่ายโลดนะ ผู้ใดตายในลมหายใจได้ บ่กลับมาเกิดนี่ก็พอแล้วนะ เข้าใจบ่ล่ะ เฮายังมีโอกาส เฮาฝึกไว้มันชินซะ บางคนตายบ่ฮู้เมื่อเด้ ฟ้าผ่าเปรี้ยงตายก็มีเด้เนาะ พอดีอยู่ในลมหายใจฟ้าผ่าเปรี้ยงตายเลย กูก็ดีมากแล้ว กูมัก บ่ได้ย้านจักเม็ดเด้ บาดเดียวโลดแหม กูบ่ต้องมานอนปวดแข้วปวดหัวอยู่นี่ บ่ต้องมาหาเจาะดังเจาะคางเจาะคออยู่นี่เนาะ แม่นบ่จั่งซี้ บางคนย้านฟ้าผ่าตาย คลำคนบาปว่าซั่น ผ่ากูเลยนะ กูคืออยากให้ผ่าแท้ หรือไหลตายจั่งซี้แหม เนาะ ไหลตายเขาว่าเป็นนั่นเป็นนี่เขาว่าเด้ ตายโหงว่าซั่น กูจักไหลเดี๋ยวนี้ซ้ำเด้ เดี๋ยวนี้ แม่นบ่ซั่น มันบ่ได้เจ็บได้ปวดอีกเด้ มันชินพอแฮงแล้วเด้ อยู่กับลมนี่มันเลยชินลมพอแฮงแล้วเด้ บ่หาแต่มาเข้ามาจั่งซี้ มันก็เป็นของมันเองพอแฮงแล้ว ฝึก ผู้ใดอยากฮู้ อย่าเพิ่งเชื่อเด้ ให้เฮ็ดเอา อย่าเพิ่งเชื่อ ถ้าเชื่อนี่มันจะเอาไปเถียงกัน อาจารย์นั่นว่า องค์นี้ว่า สำนักนั่นว่า เนาะ นี่เชื่อผู้อื่นมันสิเถียงกัน จักว่า ถ้าหันเข้ามาเบิ่งเจ้าของก็อย่าเพิ่งเชื่อความคิดเจ้าของอีกต่างหาก มันบ่ธรรมดาเด้ ให้รู้อยู่กับลมนี่นะ เว้าง่ายๆ เนาะ ตะกี้ยึดลมซะก่อน ยึดลมเป็นที่พึ่งซะก่อน แต่ว่าเฮ็ดไปเฮ็ดมามันสิรู้อยู่กับลมเลย บ่ต้องพึ่งลมก็ได้ดอก มันนั่งสิอยู่ของมันเองดอกนา เฮ็ดไปเถอะ นี่บอกหม่องมันสุดแล้วสิคิดเอาได้บาดนี่ เนาะ มรรคเป็นต้นนี่ เอาอยู่ เอาเบื้องต้นนี่ก็พอแล้ว ฝึกจับจุดอุณาโลม สำหรับคนที่มานี่นะ จะมาฝึกเอานำยายน้อย ยายน้อยลาวเว้าม่วนเด้ ขี้ร้าย ขี้ร้าย ปากนี่ใส่แหวอยู่ แต่ว่าเว้าเดือน แม่นบ่ล่ะ สีสมบานพาวเวอร์อยู่ อันนี้นะคะ อยู่นะ โอ้ เว้าม่วนเด้ ได้ฟังเด้ เนาะ อ๋อ มาแล้วเหรอลูก เอาแล้วเหรอ ว่าเด้ ม่วนอยู่ แต่ว่าคนขี้ร้ายก็มันก็มีดีอันหนึ่งอยู่ คือเสียงดีนั่นแหละ นั่นแหละ ผู้ใดมาก็มาฝึกนำยายน้อยโลด มันสูนโลด มันสิด่าคนโลด นาทีหนึ่งบ่ได้ โอ้ย ประสาทเลยโลดเด้ ของเฮ็ดง่ายๆ หนึ่งเว้ย ก็อีหลีนั่นแหละ จั่งซั้น อาการนิ่มๆ นวลๆ อยู่กลางหน้าผาก เฮาใช้ศัพท์ว่าอุณาโลม อุณาก็คือแปลว่าหน้าผากนั่นแหละ พนราชนั่นแหละ มาจากคำว่าพนราช ภาษานี่เรียกอุณาโลม ศูนย์รวมและกลางหน้าผาก อุณาโลมคืออาการปีติ ถ้าว่าปีติมันก็หลายอย่าง มันได้อธิบายหลาย เฮาใช้เทคนิคพิเศษ เพราะว่าสมาธิเฮาลืมตา มื่นตา เหลือบตาลงมา บ่แม่นเหลือกเด้ เหลือบ เฮ็ดตาลูบๆ นั่นแหละ เฮ็ดจั่งซั้น เฮาก็มีวิธีของเฮาเองนั่นแหละ เป็นเบื้องต้น ทุกคนมาเฮ็ดเอา ฝึกเอา และหลายๆ อย่างได้มากกว่านั้นเด้ ที่เฮ็ดเบื้องต้นนั่น แต่เฮ็ดไปเถอะ ผลพลอยได้มีเยอะแยะ คนที่ทรงฌาน ผลพลอยได้มีเยอะแยะ แม่นเกิดอุบัติเหตุอย่างใดอย่างหนึ่งขึ้น บ่เป็นหยัง บ่เป็นหยัง และโรคภัยไข้เจ็บอันเกิด เอาเน้นๆ เนื้อๆ พวกเขาเป็นไมเกรนนั่นน่ะ พวกปวดหัวหอยหัวดิบนั่นน่ะ เขาเซาเบิดทุกคนนั่นแหละ อาทิตย์เดียวเท่านั้นแหละ เขาเฮ็ดมื้อละ 5 นาที จ้องจ่อกับมันอยู่มื้อละ 5 นาทีเท่านั้น ส่ำนั้นก็สิสละให้เจ้าของบ่ได้วะเนาะ บัดสละหาเงินเว้าพื้นคนหลายกว่า 5 นาทีอีก ประเภทจับกลุ่มร่วมกันนี่ บ้า อุ้ย มันคัก ปวกปากขึ้น มันในอารมณ์คือหยังนี่ เนี่ยก็ยังเฮ็ดสละได้เนาะ สละเอาอันนรกคักๆ ก็ยังสละได้เลย อันนี้มาสละเอาอันสวรรค์หรือว่าฮอดพระนิพพานพุ้นเด้ อันนี้มันบ่ธรรมดาเด้ มาเฮ็ดเอา ถามเจ้าของเบิ่งได้ว่านี่ แต่ละคนทานเพื่อหยัง อยากได้หยัง อยากเป็นหยัง ศีลเพื่อหยัง อยากได้หยัง อยากเป็นหยัง สร้างบารมงบารมีนี่ อยากได้หยัง อยากเป็นหยัง นะ ปฏิบัติธรรมทั้งเบิดนี่ ปฏิบัติเพื่อหยัง อยากได้หยัง อยากเป็นหยัง เอาคำตอบพุทธเจ้ามาตอบให้นี่ มันบ่ได้อีหยังเลยเด้อ ถ้ายังได้อยู่มันก็ไปเกิดนำสิ่งที่ได้ ในสิ่งที่ตัวเองไปให้ความสำคัญมั่นหมายกับมันนั่นแหละ ปฏิบัตินี่เพื่อสิบ่ให้มันได้หยังเด้ ถามเจ้าของดีๆ เป็นธรรมดาละ เฮาเกิดมา พ่อแม่เฮาก็บ่ได้ฮู้จักว่านิพพาน แต่บุคคลที่รักพวกเฮามากที่สุดเลย ดวงตาดวงใจของเพิ่นคือลูกนั่นแหละ พ่อแม่ก็ย่อมอยากให้ลูกได้สิ่งที่สูงสุดไป สูงสุดอยู่แล้ว แต่เพิ่นบ่ฮู้จักว่าพระนิพพานคือสิ่งสูงสุดเนาะ ก็เลยสอนให้ลูกให้ไปเป็นเจ้าเป็นนาย ให้เป็นผู้มีอำนาจวาสนา ให้เป็นเจ้าคนนายคน สอนจั่งซั้น ตอนนี้พ่อแม่บางคนรู้แล้ว ทุกสิ่งทุกอย่างที่พ่อแม่เฮ็ดให้ได้ บ่ว่าสิเป็นสมบัติพัสถาน เพิ่นก็ให้เฮาได้แล้วโดยวัตถุเนาะ แต่ว่าสิ่งที่พ่อแม่เฮ็ดให้บ่ได้ คือพระนิพพานนี่เอง มีพ่อแม่หลายคนที่ฝากความหวังไว้กับลูก อิหยังก็ซ่างว่า อยากเห็นลูกเป็นพระอรหันต์เท่านั้น มีเด้ แสดงว่าพ่อแม่นี่สูงกว่าลูกก็แล้ว เข้าใจบ่ล่ะ ในเรื่องนี้ ในเรื่องใจ คือแม่หลวงพี่ตานี่ ถ้าเป็นไปได้อยากให้ลูกเป็นพระอรหันต์ เข้าใจบ่ล่ะ เป็นว่าเป็นก็เป็นให้เพิ่นซะตั๊ว ยากหยังเนาะ ตาคอลาย จักว่า แม่เพิ่นเว้า อาจารย์ สิ่งที่ประเสริฐสูงสุดสำหรับคนที่เป็นแม่นี่ ชีวิตแม่ก็ให้ได้ ทรัพย์สมบัติก็ให้ได้ทุกอย่าง แต่ว่าที่ประเสริฐยิ่งกว่านั้น อยากให้ลูกได้นิพพาน อยากให้ลูกเป็นพระอรหันต์ ว่าซั่น มันเป็นตาปลื้มใจนำแท้เด้ เนาะ ผู้ใดก็สอนลูกเป็นเจ้าเป็นนาย มึงตื่นสายแท้ มึงเห็นบ่หั่น เขาได้นั่นมีนี่เด้เนาะ แต่ว่านี่บ่ สิยิ่ง สิเป็นที่สุดของพ่อแม่เลยเด้ นี่ความหวังของลาว เป็นบ่เป็นก็เป็นให้ลาวโลดหน้าเนาะ จั่งซั้นแหละนะ หลายๆ คนนี่มันมีความปลื้มใจ ตั้งแต่กี้เขาเจ้าบ่ทันได้เข้าใจว่านิพพานคือหยัง อิหยังคือสูงสุด อิหยังคือสิ่งที่มีค่าสูงสุด พ่อแม่ก็สิให้สิ่งที่มีค่าสูงสุดกับลูก แต่กี้เขาบ่ฮู้จัก ตากูก็เอาให้มึงได้ ใจกูเอาให้มึงได้ เห็นบ่ คือหามาทั้งเบิดนี่ก็ให้เพื่อสูนี่แหละ เขาว่าเด้ หาไฮ่หานามาก็ไว้ให้ลูกนี่แหละ แม่นบ่ล่ะ บัดนี้เขาเจ้าฟังธรรม เขาเจ้าฟังไปฟังมาเข้าใจแล้ว สิ่งที่ประเสริฐสูงสุด แต่ว่าพ่อแม่เอาให้บ่ได้ แต่ว่าหวังว่าขอให้ลูกทำได้ คือแม่หลวงปู่โทนนั่นแหละ ตะกี้บังคับอยากให้รวย โอ้ย ได้ส่ำหนึ่งก็บ่พอ ได้ส่ำหนึ่ง อยากได้ส่ำหนึ่ง บัดนี้ฮู้จักแล้วเด้ บัดนี้ เฮ็ดจั่งใดก็เป็นอรหันต์ให้แม่นั่นน่ะ ฝากอาจารย์ บ่ฝากแล้วอะ บ่รับฝากของไผเด้เนาะ เฮ็ดเอาเองตั๊ว อยู่นี่ก็ด่าอยู่ ยังว่าบักดำขี้ร้ายมาแปดหมู่ จั่งซั้นแล้ว จั่งซั้น แต่มันหลายๆ คนที่ฟังแล้วเริ่มเข้าใจ แต่ว่าเพิ่นบ่อาจสามารถถึงได้ แต่ว่าเพิ่นเข้าใจแล้ว จักว่านี่เป็นมรรคแล้ว เห็นบ่นี่ มีความเห็นถูกต้องโดยชอบธรรมแล้วนี่ นี่เข้าใจตัวนี้แล้วว่านี่ ถ้าว่าตรงนี้มันประเสริฐสูงสุดแล้ว แต่ว่าแม่ก็เฮ็ดบ่ได้ แม่ก็บ่รู้คือกันว่านิพพานเป็นใด แต่แม่เข้าใจซื่อๆ เห็นบ่ล่ะ เลยมีความหวังว่าสิ่งที่สูงสุดในพ่อแม่ต้องการเดี๋ยวนี้ ก็คืออยากให้ลูกเป็นพระอรหันต์ นี่ความหมายของเขาเจ้า เห็นบ่ ความหมายของเขาเจ้า ก็เป็นให้ลาวซะตั๊ว สิไปยากหยังวะ เนาะ บวชบ่สึกเลยนี่นะ เขาเจ้าก็เข้าใจว่าเฮาเป็นอยู่แล้ว ก็เป็นแม่งซั่นตั๊ว เข้าใจบ่ล่ะ ก็เท่านั้นแล้ว มันบ่ได้ยากดอกว่า บ่ผิดพระวินัยจักโต มันก็เป็นนั่นล่ะ เนาะ ไปเฮ็ดนำเพิ่นโลด มันไปหยังก็เฮ็ดนำเพิ่นแล้วก็แล้วดอก จั่งซั้น ไปยกย่องความดีพ่อแม่เพิ่นนี่ล่ะเว้ย แม่นบ่ล่ะ แต่กี้บ่ฮู้จัก มีแต่อยากให้ลูกร่ำรวย อยากฮอดเป็นเจ้าโลกนั่นล่ะ เรียกฮู้จักบ่ล่ะ ถ้าแม่นกูเอาโลกให้ลูกกูได้ กูก็เอาให้ได้แล้วนี่ แต่ว่านี่พลิกคำใหม่แล้ว เห็นบ่ พลิกความเห็นใหม่แล้ว นะ ว่าเหตุแห่งการฟังธรรมมันเข้าใจเด้ สิ่งที่บ่เคยได้ยินได้ฟัง ก็ได้ยินได้ฟัง สิ่งที่บ่เคยเข้าใจมาก่อน ก็เข้าใจนี่ เห็นบ่ เปลี่ยนจากมิจฉามาเป็นสัมมาได้ ตั้งแต่กี้ไปทำบุญหยัง ถ้าเอาแต่หน้า เนาะ ทำบุญเอาหน้ากัน ทำบุญข่มเหงกันเด้ ผู้ใดเฮ็ดน้อยก็จั่งซั้นดูถูก ถ้าผู้ใดเฮ็ดหลายก็อิจฉาเด้ บ่ได้ฮู้จักทีบจักแดนหยัง คือยายนี่นั่นแหละ เฉพาะลาวก้มลงลาวหนักหน้าเด้ซั่น ลาวไปทำบุญเอาหน้าเด้ซั่น คือว่ายินเสียงครูสู ไปบอกเขาทำไมวะ เนาะ ตาสิน กันลาวก็เลยได้หน้า ก้มลงดิน กุมุบกุมุบ เลยแต่ลาวยายค่อม ลาวก็อยู่นี่เด้ บ่ได้เว้าพื้นเด้นี่ นั่นลาวนั่งอยู่นั่น เห็นบ่ พิงอยู่นั่น บ่ได้เว้าพื้นไผเด้อ เว้าต่อหน้า แต่ว่าลาวเอียงข้างเลย เว้าต่อข้างเอาบัดนี้ ลาวเอียงข้าง ลาวพิงเสาเลย เว้าต่อข้าง เป็นซั่น เฮ็ดบุญเอาหน้า ถ้าผู้ใดบ่เฮ็ดนำใจก็พวกนรก ว่าเด้ ก็เจ้าของเป็นเจ้าของนรก เที่ยวให้ผู้อื่น เอาให้เขาได้อยู่บ่ เจ้าของนี่กำลังกินถ่านไฟอยู่หั่น จั่งซั้น นี่แหละ ให้เข้าใจว่า บุญจริงๆ มันคือความสงบ คือความเย็น แล้วก็เป็นประโยชน์ต่อผู้อื่น อย่าให้มันเป็นประโยชน์ต่อเจ้าของ มันสิมีความหวังไปหากินบุญเก่า มันก็เที่ยวไปเกิดเวียนว่ายกินแต่ของเก่าตั๊วเนาะ ทำทานแลกของ ทำบุญเพิ่มบาป พวกนี้ นั่นแหละ มันบ่เข้าใจความหมาย ต้องอาศัยธรรมกระทืบ มันจึงสิเข้าใจ เฮาบ่ว่ากระทืบเด้ พากันรู้จักซ้ำบ่ว่าองค์แห่งธรรมกระทืบมีหยังแน่เนาะ เว้าจริงเด้ คำว่า แต่ว่าเว้าอันกระทืบนี่ มีแต่เฮาได้เว้า กระทืบนี่ เพิ่นก็ว่าอยู่ องค์แห่งการแสดงธรรมห้าอย่างนั่นน่ะ แสดงธรรมโดยลำดับ แสดงธรรมโดยบ่ปรารถนาลาภยศสรรเสริญ แสดงธรรมโดยบ่ไปกล่าวตู่ใส่ร้ายหรือเปรียบเทียบบุคคลผู้นั้นผู้นี้ บ่ส่อเสียด แต่ว่าล่ะ จั่งซั้น องค์แห่งการแสดงธรรมหรือว่าธรรมกระทืบ จั่งซั้น แต่ของเฮาบ่กระทืบ เพราะฉะนั้นมันบ่เข้าใจ เทิงกระทืบ เทิงกระแทก เนาะ ยายทองปากปลาแดก ถ้าบ่ว่าก็บ่มาเว้ย ถ้าบ่ด่าก็บ่เข้าใจ ต้องเทิงกระแทกกระทืบพร้อมแล้ววะ มีเบิดนั่นแหละ มีเบิด แต่บ่ต้องไปอยากได้อยากเป็นอิหยังทั้งสิ้น ได้ความสงบเสงี่ยมหรือมรรคผลขั้นนั้นขั้นนี้ก็ซ่างหัวมัน อยู่ในลมหายใจให้มันได้ เฮ็ดไปเถอะหน้า ย่างไป เฮ็ดผัก เฮ็ดสวน เฮ็ดหญ้า ดำไฮ่ดำนา ย่างเลาะคันไฮ่คันนา เบิ่งน้ำหัว ให้รู้อยู่ในลมหายใจนั่นแหละ อยู่ในลมหายใจให้ได้ เฮ็ดไปเรื่อยนะ เฮ็ดหยังอยู่ก็ซ่างในลมหายใจให้ได้ นั่งเทื่อหนึ่งอยู่ก็จับลมหายใจโลด บ่ต้องว่านั่งสมาธิแบบขวาทับนั่นทับนี่ดอก คำว่าการทำสมาธินี่ แปลว่าการประคองจิต รักษาความคิดเจ้าของบ่ให้ออกนอกลมเด้อ เอาอยู่แค่นี้แหละ บ่ต้องมีหยังมากดอก ให้มันอยู่ในลมให้มันได้ เฮ็ดอยู่แค่นั้น ผู้ใดตายในลมได้ มันบ่ต้องมาเกิดอีกดอก เพราะว่าธรรมะมันฟังมาหลายคักแล้ว มันรู้อยู่ดอก ตกค้างก็ตกค้างสูงเด้ หมู่พรหมพุ้นเด้ ผู้ใดทรงฌานได้แต่ละมื้อแต่ละมื้อ บ่ต้องเอามาก มื้อละ 5 นาที ก่อนที่สิหลับ หลับในฌานนั่นแหละ ก่อนที่สิลุก เข้ามาลมหายใจก่อน เนี่ย นี่เจตนาของมัน มันมีอยู่ในนี่อยู่แล้ว แต่บ่ล่ะ มันวับเข้า วับเข้า เกิดความเคยชินของมันเองดอก แม้นตายเป็นผู้มีสติหลงลืมบัดนี้ หลงลืมฌาน เข้าใจบ่ หลงลืมเข้าสู่ลมหายใจ หลงลืมการเพ่ง คือคนถาม ฌานแปลว่าอะไร แปลว่าเพ่ง เอาความรู้สึกเพ่งในลมหายใจนี่แหละ เนี่ย เพ่ง จับลมหายใจที่เพิ่นว่านั่นก็แม่น เป็นผู้มีสติระลึกนึกถึงลมหายใจนี่ก็แม่น มันก็แปลว่านั่นแหละ อยู่ในลมหายใจได้ ก่อนหลับก็ดี ก่อนลุกก็ดี บัดนี้สมมุติว่าตอนเที่ยง คำว่าหลงลืมสติ กำลังคิดแนวอื่นไปเพลินๆ อยู่ก็ซ่างมัน ตอนเที่ยงรถชนกันปั๊ว ตายซ้ำ ไปเป็นพรหมคือเก่า เข้าใจบ่ล่ะ ฟ้าผ่าเปรี้ยง ตาย ก็ไปคือเก่า มันยังมีดอกผู้บอก ผู้เขาสิดึงไปทางหน้าเฮานั่น จักว่าล่ะ พวกเขาเกิดก่อนเขาสิบอก โอ้ย นึกถึงฌานเจ้าได้ซะแม่ แม่ มันปั๊บ มันก็ไปเลย เป็นอารมณ์เดียวนิ่งแน่ไปเลยตั๊ว เป็นความคิดเดียวจิตเดียว มันบ่คิดถึงสิ่งอื่น แต่ว่ายังมีตัวจิตอยู่ เป็นพรหมอะนะ เป็นจั่งซั้น อันนี้เฮาเอาแค่เบื้องต้นมันดอก แต่ว่าล่ะ เบื้องต้นก็พรหมพุ้นเด้ บ่ได้เอาเด้ซ้ำเทวดา จักว่าล่ะ บ่ได้ให้เอา อันนี้คือเรียกว่าการตกค้าง สูงสุดของมันเฮาคือนิพพานอย่างเดียว ดับอย่างเดียว บ่กลับมาเกิด บ่ปรารถนาความได้ดีมีเป็นหยังใดๆ ทั้งสิ้น สังเกตความรู้สึกเจ้าของเด้อ เครื่องวัดเด้อ เครื่องวัดตัวของเอง สังเกตความรู้สึกในความพอใจและไม่พอใจเด้อ บ่ต้องให้ผู้ใดมาวัด มันรู้ได้ตัวเอง เห็นบ่ ปัจจตัง รู้ได้ตัวเองแน่นอนอยู่แล้ว จิตเจ้าของบรรลุขั้นใดขั้นใด บุคคลผู้นั้นรู้ด้วยตัวเองเบิดนั่นแหละ นั่นแหละ เพิ่นก็รู้ด้วยตัวเองเบิดนั่นแหละ บ่มีผู้ใดมาทำนายยากหรอก พุทธเจ้าเพิ่นก็ตายแล้วเนาะ เพิ่นก็บ่ได้มาทำนายเว้ย แม่นบ่ล่ะ ตายแต่โดนล่ะ นั่นแหละ ให้เชื่อเจ้าของ เบิ่งในความรู้สึกเจ้าของ เอาความรู้สึกเจ้าของวัดเจ้าของเด้อ ความยินดีพอใจมากน้อยนะ ความยินดีพอใจมากน้อยเพียงใดก็วัดในเจ้าของนั่นแหละ เขาเจ้ารู้อยู่เด้ว่าเขาเจ้าขั้นใดขั้นใด แต่ว่าผู้เป็นจริงๆ บ่เว้าเด้ ผู้บ่เป็นน่ะมันเว้า ว่าบรรลุนั่นแล้วบรรลุนั่นนี่ บ่แม่นนะครับ ผู้เว้านะ เขาเจ้าสิคอยระมัดระวังคือหยังจ้ะ คนที่เขาเจ้าบรรลุเขาเจ้าสิระมัดระวัง ถ้ามีผู้ปรามาทมาผู้นั้นก็รับโทษไปต่างหากเด้ เขาจึงบ่เว้าพร่ำเพรื่อเด้ หมูหมากาไก่เขาเจ้าก็บ่ดูถูกเด้อ สิไปว่าหยังกับคนที่มีบารมีสูงขึ้นมากกว่านั้นแล้ว แม่นบ่ล่ะ สิไปว่าหยังกับผู้มีผ้ากาสาวพัสตร์ แม้สามเณรน้อยๆ เตะตะกร้อฟุตบอล กินข้าวแลงแกงร้อนอยู่ก็ซ่างเด้ เขาบ่ว่าเด้ จักบ่ล่ะ เขาระวังเขาคือหยังนี่เด้ เริ่มจากอริยะขั้นโสดาบันขึ้นไป จักบ่ล่ะ บ่มี บ่มีการทำลายเด็ด อริยะแปลว่าผู้ไม่เบียดเบียนน่ะเด้ บ่ว่าโดยกาย บ่ว่าโดยวาจา บ่ว่าโดยใจเด้ ความรู้สึกของเขา ก็คือว่าไม่มีความคิดเลย น้อยหนึ่งก็บ่มี ในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่มี อันนี้เสมอกันเลย แต่โสดาบันจนว่าฮอดอรหันต์ เข้าใจบ่ล่ะ บ่แม่นศีลของอรหันต์ที่มากกว่าเด้ มันท่อกันเด้ เริ่มต้นแรก เหลือแต่ตัวปัญญา หรือว่าความคิดในความรัก ความอาลัย หรือความห่วงนี่ เท่านั้นเด้ เลยมีว่า สัตตุคตะปรมะโสดา ไม่เกินเจ็ดชาติ เกิดอีกไม่เกิน แบบว่า แล้วจั่งมาโกรังโกระโสดา เกิดอีกไม่เกินสามชาติ เอกวิชี เป็นผู้มาเพียงแค่คราวเดียว เนี่ย ขึ้นอยู่กับความอาลัยเด้อ โสกปริเทวทุกข์ทั้งหลายนี่ คำว่าความอาลัย เฮ็ดให้ห่วงกัน เฮ็ดให้ทุกข์ อยากว่ายังทุกข์อยู่ บ่ทันได้ขาดเบิด บ่ได้คือเพิ่นบ่ได้สนหยังเด้ บ่สนหยัง เบิดเจตนา เข้าใจบ่ล่ะ มันยังมีอยู่ เจตนา พวกคู่บารมีทั้งหลาย บ่ไปไสดอก อยากอะไร บ่ไปไสดอก หรือมันห่วงผัวอยู่ แต่จูงเอาผัวกับลูกกับหลาน ไปเป็นครอบครัว ครอบครัวอยู่นี่นะ อันนั้นมันเป็นซั่น ว่าสิบ่เทศน์โดนเลยมื้อนี้ มันคือบ่ออกมาโดน อุ้ย ว่าสิเว้าเหียนๆ เนาะ เอาสมาทานซะซั่น ใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างสำเร็จได้โดยใจนะ เฮาพยายามฝึกหัดความคิดของเฮานั่นแหละ ใจก็เลย จิตใจผู้รู้ กับความคิดนั่นแหละ ทั้งเบิดนี่ฝึกให้มันชิน การทำทาน หลายๆ คนทานแล้วก็บ่ค่อยระลึกนึกถึงดอก การทำทาน ส่วนมากก็ทานเอาหน้าเอาตา หรือว่าทานแลกของจั่งซี้ ทานก็บ่ค่อยคิดถึงมัน ว่ามันเป็นของที่บ่ได้เฮ็ดอยู่เบิดมื้อเบิดเว็นเบิดคืน บ่คืออันการกระทำทางใจ พวกพราหมณ์ทั้งหลายสมัยเก่าก่อนถามพระพุทธเจ้าว่า คำว่ากรรม อันใดที่สำเร็จมากที่สุด บางพวกก็บอกว่าการกระทำทางกายสำเร็จได้ คือ สิว่าสิไปม้างเฮือนจั่งซี้ก็ใช้กายม้างว่าซั่น บางคนก็บอกว่าการกระทำทางปาก แต่พระพุทธเจ้าบอกว่าการกระทำทางใจสำเร็จได้เลย คือเฮาคิดสิเผาบ้านเผาเมืองนี่ เฮาคิดวูบเดียวนี่สามารถเผาให้วอดวายได้เลยตามความคิด นี่เพิ่นหมายจดจ่อเอาในการสิทำลายกิเลสตัณหาอุปาทานเด้ ก็เพิ่นสิเว้าตัดออกมาเลยทางนี้นะ บัดนี้เฮามานึกตามความเป็นจริงเนาะ ทานแล้วก็บ่ได้คิดถึงเบิดมื้อเบิดเว็นเด้ บ่ได้คิดถึงอยู่จั่งซั้นตลอด บัดนี้ถ้าเฮาสวดมนต์จนเกิดความเคยชินในปากของเฮาเองจั่งซี้ มันสินึกได้หลายยิ่งกว่าทาน ยิ่งกว่าทานอีก เฮาทานนี่เฮาอาจสินึกถึงแวบหนึ่ง บ่พอนาทีล่ะ ดีใจอยู่ ได้ไปทานหั้นทานนี่ อยู่หั้นอยู่นี่ สร้างโบสถ์สร้างศาลาอยู่หั้นอยู่นี่ อาจสินึกได้ดำนาทีหนึ่ง แต่ว่าถ้าเฮาสวดมนต์นี่ สวดมนต์อาจสิเป็น 5 นาที 10 นาที หรือชั่วโมง คือพวกเฮาพากันสวดอยู่เดี๋ยวนี้ แต่ละมื้อ แต่ละมื้อนั่นแหละ มันก็เวลาในชั่วโมงหนึ่งนั่น เจตนาทางการละนี่คือ บ่ฆ่าสัตว์ บ่ลัก บ่ประพฤติผิดในกาม บ่ขี้ตั๋ว บ่กินเหล้าเมายาเสียสติอยู่แล้วนี่ ในชั่วโมงหนึ่ง ถ้าผู้ใดบ่คิดออกไปทางใหม่เด้ บ่สวนการคิดออกไปปุ๊บนี่ ศีลห้ามันก็บริบูรณ์พอแฮงแล้วเด้ นี่ว่าจั่งว่า บัดนี้ถ้าเฮารู้ฝึกตนเองอยู่กับลมหายใจ สามารถทำได้ตลอดกาลทุกเมื่ออีก บัดนี้ก็เลยว่าใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ กิเลสก็เกิดขึ้นจากสัญญาอารมณ์ความรู้สึก คือใจของเฮาเป็นผู้รับไว้คือเก่า เพราะจิตใจของเฮารับไว้คือเก่า เฮ็ดจั่งใดเฮาสิพยายามที่สิให้มันลืมอดีต ลืมสัญญา ลืมความรู้สึกอันเก่าที่เคยมีมาแล้ว แล้วก็สิอยากมีอีกต่อไป หรือสิเคยเป็นมาแล้ว แล้วก็สิอยากเป็นตามอุปาทานที่เจ้าของยึดไว้ บัดนี้เฮาเลยหาวิธีดักความคิด บ่ให้มันเกิดความเคยชิน ซึ่งมันชินมาแล้วล่ะ ทุกคนเกิดมาจากอดีต อารมณ์ความรู้สึกของเก่าทั้งเบิดนั่นแหละ สัญญาก็เลย สัญญาเวทนา นั่นแหละ ก็ใจนี่แหละ สัญญาเวทนาก็เลย สิแม่นหยัง เลยหาวิธีว่า ถ้าเฮาฝึกหัดรู้ ยึดลมหายใจให้มันจนเกิดความเคยชิน เฮาบ่ได้เลือกเวลาเด้ เพราะว่ามันอยู่นำเฮา แต่ว่าไปทำทาน ยังเป็นกาล ยังเป็นเวลาอยู่ บางคนก็ถ้าไปเฉพาะวันพระ คราวเดียวหนึ่งเด้ ส่ำนั้น ตลอดเดือนหนึ่งมีวันพระอยู่สี่มื้อ นึกถึงก็นึกถึงคราวเดียว บางคนก็แบบไปร่วมบุญหม่องใดหม่องหนึ่งจั่งซี้ก็ ส่วนมากบ่ค่อยนึกถึงดอก แม้กระทั่งการมาร่วมในการทำบุญทำทาน แม้นฟังเทศน์นี่ก็ซ่าง ยังคิดไปทางเรื่องอื่นพุ้น มันบ่ได้แม่นการรับเอาส่วนแห่งธรรม การรับเอา หรือว่าส่งกระแสแห่งความคิด พิจารณาตามความเป็นจริงได้ ทางเขาก็เป็นจั่งซั้นแหละ เกิดความ ทานก็เลยว่า มันก็ดีไว้แต่เป็นของตกค้าง เวลาเกิดภพใดก็แล้วแต่ ก็มีของเก่าไว้กิน แต่สิ่งที่เฮ็ดเกิดความเคยชิน จึงมีการสวดมนต์มั่ง นี่ ชิน มีการสวดมนต์ สวดมนต์นี่เฮาสิ ถ้าผู้ใดตั้งใจสวด ศีลก็อยู่ในหั้นแล้ว เพราะว่าหยัง เจตนาในการฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม บ่มี ศีลมันเลยรวมตัวอยู่ในขณะนั้น แล้วก็เป็นหนทางที่สิเฮ็ดให้เจ้าของหั้นรู้ธรรม เห็นธรรม หรือเห็นแนวทางแห่งการพ้นทุกข์ พ้นจากการเกิดมั่ง อันนี้เป็นการเห็นโดยสัมมาทิฏฐินั่นเอง ในขณะที่เฮาตั้งใจสวดอยู่นี่ ทีนี้เฮาสวดจนคล่องปาก นึกยามใดก็สวดได้เลย คล่องปากขึ้นใจดีแล้ว แล้วก็ทำความเข้าใจในความหมาย ในบทธรรมะต่างๆ ที่เฮาสวดออกไป ที่เฮาสาธยายอยู่นั่นน่ะ นี่ก็เป็นทางหนึ่งป้องกันการตกค้าง การปฏิบัติทั้งเบิดนี่ ทั้งเฮาหวังเอาหม่องสุดท้ายเลย หวังสูงไว้ คือว่า มีความรู้สึกว่าเบื่อหน่ายในการเกิด เกิดเป็นหยังก็ซ่าง บ่เอากับมันอีกนะ บ่เอา อตมมยตา กูบ่เอากับมึงอีกแล้ว ความเกิดมันทุกข์ แต่นี่เป็นบทสรุปได้ จักว่า กูบ่เอากับมึงอีกแล้ว มันเป็นบทสรุปได้อยู่ แต่ว่าบัดนี้ในการกระทำที่สิละนี่นะ เนี่ย เพิ่นจึงหาวิธีว่าให้ทุกคนน่ะ ยึดลมหายใจไว้ซะก่อน แล้วลมหายใจนี่บ่ได้เลือกกาล บ่ได้เลือกเวลา บ่ได้เลือกยาม เพราะมันอยู่กับขัดของ เลยกำหนดใจ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ ก่อนเฮาสิเฮ็ดหยังก่อน ทุกอย่างเด้ ทางโลก ประกอบโดยทางโลกอะ คิดซะก่อน คือเฮาสิมานี่ เฮาก็คิดว่าสิมาทานอยู่นี่ จั่งซี้นะ คือเฮาสิไปนาจั่งซี้ เฮาก็คิดซะก่อนเด้ว่า มื้อนี้สิไปเฮ็ดนั่นเฮ็ดนี่ อยู่นา อยู่เฮือน อยู่สวน อยู่ที่ทำงาน อยู่นั่นอยู่นี่ ความคิดเกิดก่อนเบิดนั่นล่ะ ใจเป็นใหญ่ ใจเป็นประธานบ่ล่ะ เฮ็ดหยังก็แล้วแต่ ใจไปก่อน คิดไปก่อน แม้แต่ฟังธรรมก็คือกัน ก็ยังคิดไปก่อน คือกัน เฮาสิหาวิธีที่สิมันถึงที่สุดคือการบ่ปรุงแต่งในความอยากได้และอยากเป็น ทีแรกก็หวังอยู่ หวังว่าสิบ่เกิดอีก แต่ก็วางหวังไว้ว่าเป็นหม่องสุดท้าย ให้ทุกคนฝึกหัดอยู่กับลมหายใจเจ้าของ มันเฮ็ดได้อยู่ซุหม่อง บ่ได้เลือกเวลาพร้อม ลมหายใจก็อยู่ในเฮาเอง คือว่าทุกคนยึดลมหายใจไว้ซะก่อนเด้อ ยึดไว้ ว่าชั่วโมงนี้อาจสิรู้ลมหายใจอยู่นาทีหนึ่ง ชั่วโมงที่ 2 ได้ 2 นาที ชั่วโมงที่ 3 ได้ 3 นาที อันอื่นๆ มันอาจจะตัดคลิปไปเรื่องนั้นเรื่องนี้ก็แล้วแต่ ฝึกไป ก็เรียกว่าเครื่องยึดที่ดีที่สุดก็คือยึดลมหายใจก่อน ยึดไปเรื่อยๆ จนให้มันเกิดความเคยชิน ถ้าเฮาชินได้แล้วนะ ลมมันก็บ่ยึด แต่ว่ามันสิรู้อยู่กับลมเอง รู้อยู่กับลมนะ ทั้งๆ ที่หลายๆ อัน หลายๆ อย่างผ่านพบเข้ามา คำว่ารู้อยู่กับลม ลมนี่สิบ่มีหยังอีกแล้ว ก็หมายถึงลมมันอยู่กับลมของมันแล้ว แต่ว่าอันอื่นๆ ที่เข้ามากระทบสัมผัสนั่นน่ะ มันก็บ่ได้คิดบ่ได้นึกเด้ บ่ได้คิดบ่ได้นึกในความอยากได้อยากเป็น เพราะว่ามันรู้ทันแล้ว มันเลยบ่คิดปรุงแต่งในความอยากเป็นนั่นอยากได้นี่นั่นเอง ทีแรกให้ยึดลม ต่อมาบ่ให้ยึดลม วางลม แต่ว่ารู้อยู่กับลม เข้าใจบ่ล่ะ เข้าใจก็ซ่างดอกว่า ต้องอาศัยเฮ็ดดูๆ ผู้ใดเฮ็ดดูเข้าดูเข้าก็สิเข้าใจ สิรู้เรื่องเองดอก เฮาต้องดับสัญญาอารมณ์ความรู้สึกอันเก่าๆ ที่เคยมีเคยเป็นเด้ ถ้าดับบ่ได้ก็เกิดนี่แหละ ดับ หยุด คิดปรุงแต่ง หยุด ถ้าสิหยุดด้วยการคิดมันหยุดบ่ได้ เลยต้องหาวิธีหยุดด้วยการยึดลมซะก่อน ยึดลมเอาไว้ หายใจเข้าพุท หายใจออกโท พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ แล้วมันสิค่อยๆ วางคลายของมันเองดอก จั่งว่าที่แนะนำอยู่นี่ แนะนำหม่องมันสุดเลยนะ แต่ว่าถ้าผู้ใดไปบ่ถึง ก็การตกค้างของเฮาก็ขอให้มันตกค้างสูงซะ ทั้งเบิดในอานิสงส์แห่งลมหายใจนี่ ลมหายใจเข้า ลมหายใจออก จนถึงขั้นว่ารู้อยู่กับลม แต่ไม่ยึดติดในลม เข้าใจบ่ล่ะ อัตโนมัติน่ะเด้ อันคำว่ารู้อยู่กับลม แต่ไม่ยึดในลม แต่กี้เฮายึด เฮาบังคับ เฮาคุมให้มันอยู่ เข้าใจบ่สมชัย แต่กี้บังคับ มึงคิดอีกแล้วเนาะ น่า ดึงขึ้นมา กุมกันไปกุมกันมา เลยเอิ้นว่ายึดซะก่อน ให้มันเป็นเครื่องอยู่ มันเป็นวิหารธรรมซะก่อน ทีนี้มัน ถ้าสรุปว่าถ้ามันชินแล้ว มันสิรู้อยู่กับลม แต่ว่าบ่ยึดในลม เข้าใจบ่ล่ะ แม่นเฮาเฮ็ดงานปอกๆ ไปอยู่นี่ก็ซ่างเด้ รู้ลมเข้าลมออกเสยเด้ ให้มันชินซะก่อนอันนั้น ให้มันชินซะก่อน นี่ บัดนี้อานิสงส์แห่งอานาปานสติ หรือเป็นผู้มีสติรู้อยู่ รู้อยู่เด้ กับลมหายใจเข้าออก เข้าใจบ่ล่ะ เป็นผู้มีสติรู้อยู่กับลมเด้ บ่แม่นเป็นผู้มีสติยึดลมเอาไว้อยู่เด้ รู้อยู่กับลม เข้าใจแล้วบ่นั่น เข้าใจแล้วเนาะ เข้าใจอยู่ เฮ็ดบ่ได้ ได้มื้อละท่อขี้ดังนี่ก็ได้บ่บุ นั่นแหละ ถ้าเฮารู้อยู่กับลมซื่อๆ แม่นเรื่องราวใดๆ สิมาเกิดขึ้นกระทบกระทั่งกะซ่าง มันสิบ่ออกไปคิดปรุงแต่งแสวงหาในความอยากให้เป็นไปได้ดังใจคือเก่า มันสิรู้อยู่กับลมซื่อๆ รู้อยู่กับลม นี่แหละคือว่าอานิสงส์ของอานาปานสติตัวนี้ พึงได้อรหันตผลในปัจจุบัน ทิฏฐธรรมปัจจุบันขณะที่มีชีวิตอยู่ ลำดับสอง ได้ขณะที่สิ้นลมหายใจสุดท้าย ลำดับสามก็คือเป็นผู้อยู่ในอนาคามี บัดนี้ป้องกันการตกค้างสำหรับคนที่นั่น คือว่าฝึกทรงฌานเอาไว้เด้อนะ ป้องกันการตกค้าง มื้อหนึ่ง มื้อละ 5 นาทีนะ พุทธเจ้าเพิ่นนั่งเว้าหน่อย คือว่าเพียงแค่เหยียดแขนออก คู้แขนเข้า ส่ำนี่นะ มันก็น้อยโพดเนาะ รัดข้อมือเดียวนี่นะ ส่ำนี่หนึ่งนะ โอ้ย มันก็น้อยโพดเว้ย น้อยโพด นี่เป็นการป้องกันการตกค้างนะ ถึงแม้กระนั้น นี่เพิ่นว่าแค่เหยียดแขนออก คู้แขนเข้า แค่นี้ เรากล่าวว่าเป็นผู้ไม่ห่างจากฌาน แม้นว่าเขาจะเป็นผู้มีสติรู้ลืมในขณะที่ทำการละ หมายถึงตาย จิตสุดท้ายสิตาย อาจจะโอดโอยนำความเจ็บปวดทางร่างกาย หรือว่าอาจจะตายกะทันหัน แต่ว่าในมื้อนั้นได้เฮ็ดไว้แล้ว แต่ว่าเฮ็ดซุมื้อเด้ ในมื้อนั้น หรือเฮ็ดซุมื้อซุมื้อไว้แล้วนะ ฟ้าผ่าเปรี้ยง ตายซ้ำ รถชนปั๊ว ตายซ้ำ ยังไปคล้องเครือไม้ตายซ้ำ จั่งซี้นะ ลักษณะนี้ ขณะนั้นเขายังได้เป็นหมู่พรหมกายิกา เข้าใจบ่ล่ะ เริ่มจากพรหมขั้นต้นขึ้นไปนะ นี่จั่งว่าเฮาหาหม่องที่มันป้องกันการตกค้างที่สูงไว้โลดนะ ให้ลำดับ เป็นผู้รู้อยู่กับลม หนึ่ง อรหันต์เลย ในขณะมีชีวิต แม้นขณะนั้นเขาบ่ได้อรหันต์ในขณะมีชีวิต ก็ตอนสิ้นชีวิตพอดี ตอนสิ้นชีวิตพอดี แยกเป็นบ่นี่ ได้ตอนนี้ สมมุติว่าได้ตอนนี้เลยจั่งซี้ ก็ยังมีชีวิตวิญญาณ พอเรียกว่าอรหันตผล ในปัจจุบันนขณะมีชีวิต ทิฏฐธรรม เข้าใจว่าล่ะ บัดนี้ เขาบ่ทันได้อรหันต์ตอนนั้น แต่ว่าได้บัดตอนใจขาด ใจขาดพอดี นี่ตอนสอง ตอนสามก็คือขี้คร้านเฮ็ดแหน่ เฮ็ดแหน่ บ่เฮ็ดแหน่ อยากว่า แต่ว่าตอนสิตาย มาตายพอดีกับลมเข้าพอดี ตาย พึงเป็นอนาคามี บ่ได้กลับมาเกิดอีก หลังจากนั้นลดหย่อนผ่อนลงมา พวกกรรมฐานขี้เกียจ พวกกันเฮ็ดเอาบัดนอนดอกกูก็มีเด้ พวกกรรมฐานขี้เกียจ พวกขี้คร้าน จั่งซี้ บัดนี้เฮ็ดซุมื้อซุมื้อ จนเกิด เวลานี้ถ้าบ่ได้เฮ็ดอันนี้ มันรู้สึกว่าขาดอะไรหนึ่งในชีวิต เข้าใจบ่ล่ะ เนี่ย เฮ็ดซุมื้อซุมื้อ มื้อละ 5 นาที 10 นาที หรือ 1 นาทีก็แล้วแต่ ทุกมื้อทุกมื้อ จั่งว่านั่นแหละ ฟ้าผ่าเปรี้ยง ตาย รถชนเปรี้ยง ตาย คล้องง่าไม้ตาย ล้มขุมปูตาย หัวใจวายช็อกบึบๆ เข้าตาย หรือขณะเจ็บไข้ได้ป่วยอยู่ ฮ้องโอดๆ โอยๆ ไปตาย แต่ว่านั่นก็ยังได้เป็นพรหมเด้ นั่นแหละจั่งว่าแต่ละอันแต่ละอย่างที่เฮาแนะนี่ ตกค้างสูงเบิดนะ บัดนี้แบบ อันนี้คืออานิสงส์ของการทรงฌานนะ ทั้งเบิดล่ะ หรืออานิสงส์แห่งการอานาปานสติ หรือทรง แล้วก็มาทรงฌาน แล้วก็มาทรงฌาน และอีกป้องกันการตกค้างอีก ป้องกันการตกค้างอีก คือเฮาพยายามสวดคำสอนของพระพุทธเจ้า อันพระพุทธเจ้าเป็นผู้แสดง เน้นอริยสัจสี่ ปฏิจจสมุปบาท อนัตตลักษณะ ว่าโดยในโลกนี่เป็นของบ่มีตัวตน เป็นของสลายแน่นอน แล้วก็เน้นอีก ตกค้างมาอีกก็คือ อทิตตปริยายสูตร ทีนี้ถ้าว่ามันยาว อริยสัจสี่นี่ เฮาสวดจำได้โดยภาษาบาลีบ่ทันได้เบิดกะซ่าง แต่ให้ขอทุกคนให้เข้าใจหัวใจของมันเลย ทุกข์สมุทัยนิโรธมรรค ลัดเอาในหัวใจของธรรมจักรเลย ทุกข์นี่ เฮาแตกฉานเรื่องของทุกข์เลย ทุกข์กายเป็นแบบนี้ เจ็บไข้ได้ป่วย บ่มีผู้ใดอยากป่วย มันนั่งป่วยดอก บ่มีใครอยากเฒ่า มันคือเฒ่า บ่มีใครอยากหิวข้าวหิวน้ำ บ่มีใครอยากร้อนอยากหนาว มันบ่เป็นของเฮาเนาะ แต่ว่ามันวางบ่ทันได้ แต่ว่ามันเพียงแต่ว่ามันทำความเห็นตรง ตรงกับคำสอนพระเจ้า แล้วก็ตรงกับความเป็นจริงพร้อม ตรงกับความจริงพร้อม ว่าเฮาเป็นแบบนี้ เข้าใจบ่ล่ะ เฮาต้องคิดนึกเข้ามาจากประสบการณ์จริงในชีวิตจริงของเจ้าของเด้ บ่แม่นไปเทียบทางนอกเด้ เทียบกับของนี่แหละ ตรงตายแน่จั่งซี้ เฮาก็เคยเห็นคนตาย แต่กูก็ต้องตายเนี่ย ก็ต้องเข้าใจตรงนี้ นี่แหละ ทุกข์เพราะว่าความยึด ยึดหยังบัดนี้ สาเหตุแห่งความทุกข์คือความอยาก นี่คือทำความเข้าใจ หรือเอิ้นว่ารู้แจ้งแทงตลอดในความหมายเป็นอย่างดีนี่นะ คือตัวนี้ สมุทัยคือเหตุแห่งความเป็นทุกข์คือความอยาก เนี่ย เฮาก็เห็นมันล่ะ ความอยากเฮ็ดให้เฮาหยัง กามตัณหา ภวตัณหา วิภวตัณหา ความอยากได้ อยากดี อยากมี อยากเป็น ภาษาเฮาเอานะ เอาภาษาเฮา อยากได้ อยากดี อยากมี อยากเป็นจั่งซั้นจั่งซี้ เป็นเหตุให้แสวงหา เนี่ย หนทางแห่งการดับทุกข์ มรรคมีองค์แปด ถ้าผู้ใดเดินตามมรรคมีองค์แปดได้เนี่ย ผู้นั้นก็เข้าคำว่านิโรธนะ ก็ดับทุกข์ไปเลย สิ้นทุกข์เนาะ นี่คือเข้าใจความหมายของมันอยู่ แต่ว่าเฮ็ดบ่ทันได้ เข้าใจบ่ล่ะ เอิ้นว่าเฮ็ดบ่ทันได้ รู้แจ้งแทงตลอดด้วยความเห็น เรียกว่าเข้าใจ ขณะนี้ แม้นบุคคลผู้นั้นสิไปทำบาปทำกรรมหยังอยู่ก็แล้วแต่ เข้าใจบ่ เขาผู้นั้นตกค้างเป็นเทพนิกาย หมายถึงว่าเทพเทวดานิกายชั้นใดชั้นหนึ่งเด้อ มันบ่ได้ตกนรกเด้ แต่ว่าทุกคนต้องปลอดภัย ปลอดจากการถือเอาอย่างอื่นเป็นที่พึ่ง ถือผีถือสางนางไม้เทวดา คือเข้าใจว่ามีเทพอินทร์พรหมทั้งหลายเป็นผู้ดลบันดาลสุขทุกข์ ฤกษ์งามยามดีทั้งเบิด เลิกให้เบิด บ่ให้มีในหัวใจเลย บ่ให้มีแม้แต่นิดหนึ่งน้อยหนึ่งก็บ่ให้มี ถ้าบ่เชื่ออย่าลบหลู่เด้อจั่งซี้ก็บ่มี เข้าใจบ่ล่ะ คือเขาเว้า ถ้าบ่เชื่อก็อย่าลบหลู่เด้อจั่งซี้นะ ในความรู้สึกของเฮานี่ บ่มีเลยจักหน่อยหั่นน่ะ สิลบหลู่หรือบ่ลบหลู่ก็ซ่าง มันสิบ่มีเลยนะ ในความเชื่อเรื่องนั้น เข้าใจบ่ล่ะ นั่นแหละ แล้วก็บทที่มันรัดสั้น ที่มันสั้นแหน่ก็พยายาม บทปฏิจจสมุปบาทเด้อ เฮาท่องได้ อวิชชาเป็นปัจจัยมาเกิดสังขาร สังขารเป็นปัจจัยมาเกิดวิญญาณ แล้วเฮาก็ทำความเห็นให้มันรู้แจ้ง ในความหมายของภาษานั้น อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณังนะ วิญญาณังปัจจยานามารูปัง นามารูปะปัจจยาสลายตนะนี่ เฮารู้แจ้งมาบัดนี้ อวิชชาคือหยัง โลภ โกรธ หลง เป็นปัจจัยให้มันเกิดสังขาร ปุญญาภิสังขาร อปุญญาภิสังขาร เนยชาภิสังขาร สังขารเป็นปัจจัยให้มันเกิดวิญญาณ วิญญาณตา หู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจก็ว่าไป วิญญาณเป็นปัจจัยให้มันเกิดนามรูป มหาภูตธาตุสี่รวมกันเข้าแล้ว 1 เดือนกับ 15 วันเป็นจุติกิจได้ เนี่ย นามตัวนี้ เวทนา สัญญา สังขาร คือตัวใจ ตัวจิตตัวนี้ เข้าสู่จุติกิจได้ ออกจากครรภ์ของมารดาบิดาไปแล้วจั่งซี้ ก็ได้รูปร่างกาย เห็นบ่ล่ะ จึงเกิดนามรูป นามรูปจึงเป็นปัจจัยมาเกิดอายตนะ สลายตนะ ก็อายตนะนี่ก็ตา หู จมูก ลิ้น กาย ใจ อันนี้เป็นปัจจัยมาเกิดผัสสะ มันเกิดผัสสะจากการเห็นรูป จั่งซี้ เกิดผัสสะคืออารมณ์ความรู้สึกนั่นแหละ ผัสสะก็ดี นั่นแหละ เกิดผัสสะ ผัสสะเป็นปัจจัยมันเกิดเวทนา จั่งซี้นะ เกิดไล่มา เวทนา มีเวทนาสาม มีสุขมั่ง มีทุกข์มั่ง ไม่สุขไม่ทุกข์มั่ง คืออุเบกขา ไล่ไป เวทนาเป็นปัจจัยมาเกิดตัณหา คือความอยาก อยากในเรื่องใด รวมใหญ่ กามตัณหา ภวตัณหา วิภวตัณหา จั่งซี้นะ ไล่ไป ตัณหาจึงเป็นแบบให้เกิดอุปาทาน อุปาทานมีอุปาทานสี่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน และอัตตวาทุปาทาน แตกฉานในแต่ละอันในความหมาย เรียกว่าอุปาทานเป็นปัจจัยบังเกิดภพ แตกฉานเข้ามาเด้อ คือให้มันรู้แจ้งแทงตลอดตามความเห็นและความรู้สึกของเจ้าของ ให้มันเข้าถึง เป็นภพคือหยัง เป็นอุปาทานนี่คือตัวใดน้อนี่ เอาความรู้สึกของเฮาใส่เลย อ๋อ คือความรู้สึกพอใจมั่งไม่พอใจมั่ง เนี่ย แต่ว่าอุเบกขาบ่ค่อยมี ใช่ว่าล่ะ มันจึงเป็นปัจจัยบังเกิดภพ อ๋อ ภพมันเกิดแบบนี้เนาะ เนี่ย ภพเกิดแบบนี้ เป็นไปตามอารมณ์ความรู้สึก พอใจกับไม่พอใจนั่นแหละ ถ้าเกิด แต่ว่าอุเบกขาบ่ค่อยมี คนบ่แตกฉาน ภพจึงเป็นปัจจัยบังเกิดชาติ แต่กูมีอารมณ์ความรู้สึกสูนปึงปึงอยู่นี่ กูลงนรกได้นี่ จั่งซี้นะ นั่นแหละภพ เนรยคติภพเป็นที่ไปแน่นอนนะ ภพจึงเป็นปัจจัยมาเกิดชาติ สมมุติว่ามันใจขาดตอนนั้น มันก็ไปเกิดทันทีเลย เอิ้นว่าชาติ ชาติแปลว่าการเกิด ก็เป็นเหตุเป็นปัจจัยแห่งความชรามรณะไปแล้ว แน่ เสื่อมไปแล้วก็ไปตายใหม่ เที่ยวเวียนว่ายตายเกิดจั่งซี้ นี่ทำความ เป็นสำคัญนะ ที่พระพุทธเจ้าเพิ่นระลึกอยู่ตลอด เพิ่นสิระลึกอันนี้แหละมากที่สุดนะ อิมัสมิงสติอิทังโหติ คือเพิ่นระลึกตัวนี้เด้ บ่แม่นว่าแปลว่าจั่งซี้ เพราะสิ่งนี้มีสิ่งนี้จึงมี เพราะสิ่งนี้ไม่มีสิ่งนี้จึงไม่มี เพราะสิ่งนี้ดับไปสิ่งนี้จึงดับตาม มันบ่แม่นแต่ว่าแบบนี้เด้ นี่เพิ่นระลึกถึงสัตว์ทั้งหลายผู้นี้มากไปด้วยอวิชชาเนาะ นี่เพิ่นระลึกไปเรื่อย ระลึกไปเรื่อย เรียกว่าเพิ่นสาธยายในกับชีวิตของสรรพสัตว์ทั้งหลาย นี่คือบทที่พระพุทธเจ้าระลึกมากที่สุด คือปฏิจจสมุปบาทเด้อ เกิดและดับนี่เองนะ อันนี้มันสั้น ในหนังสือเฮามีแปลไว้แล้ว ไปทำความเข้าใจ แตกออกหลายๆ แขนง ถ้าสิเอาละเอียดยิบเลยนี่ โดยความรู้นี่ 120 นัยยะนะ แต่ละอัน แต่ละอันเด้ 120 เด้อ แต่ว่าอย่างนั้นเฮาก็แตกฉานในสอง สาม สี่ ห้า หก นัยยะก็เอาละ แต่จื่อซื่อๆ จักมันสิจื่อได้บ่ได้ ว่าหาแต่ว่าแตกฉานในความเห็น ในความเข้าใจ เข้าใจถึงจิตถึงใจได้ มันเป็นธรรมดา นี่คือป้องกันการตกค้างเด้อ เพียงธรรมะบทใดบทหนึ่ง ที่รู้แจ้งแทงตลอดด้วยทิฏฐิ หมายถึงมีความเข้าใจถูกต้องตรงตามความเป็นจริงเด้อ บทใดบทหนึ่งสิเป็นอริยสัจสี่ในทุกข์สมุทัยนิโรธมรรคก็ซ่าง นี่ป้องกันการตกค้างนะ ที่สำคัญทุกคนต้องละความเชื่ออย่างอื่นออกให้เบิดเด้ ฤกษ์งามยามดี เรื่องดวงเดือนดาวหยังก็แล้วแต่ สิ่งศักดิ์สิทธิ์หยังก็ซ่างนี่นะ บ่ให้มีเลยนะ มั่นใจในการกระทำของเจ้าของเอง รู้ กูฆ่าสัตว์ทำบาป กูก็รู้ เข้าใจบ่ล่ะ ทำดีกูก็รู้ ทำเลวกูก็รู้ แต่กูบ่ทันได้ละได้จักอันดอก แต่ว่าท่องอันนี้ไว้ตลอด จักว่าล่ะ สิบอกวิธีแนวการตัดวงจรกระแสแห่งการเกิด แม่นเฮาสิไปฆ่าสัตว์นะ ตามความจำเป็นของชีวิตนะ บางคนก็ไปหาซ่อนฮวกอยู่ หาปูหาปลา หางมหอยมา หากบหาเขียด หานั่นหานี่ หรือฆ่าไก่ฆ่าเป็ดอยู่ กินอยู่ ตัดวงจรของกรรม ถ้าว่าใจเป็นใหญ่ ไปเป็นประธาน สำเร็จได้โดยใจ จิตเจตนาเป็นตัวกรรมแม่นบ่ สำเร็จได้โดยเจตนาเด้ เฮาสิละเจตนา กายฆ่า แต่ว่าเจตนาบ่มีในการกระทำเด้อ บอกแจ้งขนาดนั้นแหละ ผู้ใดก็ดี คือว่าเฮาฆ่าปลาอยู่นี่ กายเฮาฆ่าปัวปัวอยู่นี่ แต่ว่าจิตเจตนาบ่มี จักบ่ล่ะ นี่คือตัดวงจรของมันออก วงจรแห่งการเกิด เฮ็ดอยู่จั่งซั้น ด้วยความจำเป็น ฆ่าปัวปัวอยู่นี่ แต่ว่าสวดอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง เข้าใจบ่ล่ะ ปุ ปุไปพร้อม ขอดเก็ดไปพร้อม จวด จวด จวดไปนำเลยซั่น หรือสินึกถึงอริยสัจสี่ก็นึกไปเนาะ นึกไปเรื่อย นึกไปเรื่อย นี่ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ แต่ว่าคำว่าจิต คำว่าเจตนา เจตนาคือตั้งใจสิฆ่า จักบ่ล่ะ เหตุแห่งการสำเร็จแห่งกรรม จิตเจตนาเป็นที่หนึ่ง รู้ว่าสัตว์นั้นมีชีวิตอยู่ พยายามฆ่า แล้วก็ฆ่าให้ตาย ก็รู้ว่าตายอีก บาดนี้เฮารู้ว่าสัตว์มีชีวิตอยู่ แต่ว่าเฮาตัดเจตนาออก จักบ่ล่ะ ถือว่ามันเป็นอาหาร ก็บ่ได้ว่าให้จั่งซั้นล่ะ ให้นัยยะซื่อๆ ก็บ่ต้องคิดหยัง คิดถึงแต่บทสวดมนต์ สวดบทใดได้ สวดไปเลย เฮ็ดไปพร้อม นี่เอิ้นว่าตัดกรรมตัวนี้โดยเจตนาออกเด้อ หรือว่าระลึกนึกถึงคุณพระพุทธเจ้า อิติปิโสภะคะวา ปัว แอบ ฆ่ากบ ปัว แอบ มันก็หมายความเบิ่งเด้งขึ้นก็ปาดท้องนำ สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี เอาเกลือมาซาว จักว่าล่ะ สัตถาเทวะมนุสสานัง เอาหีบมา จับใส่หีบ พุทโธภะคะวาติ นะ หีบต่อไปก็สวากขาโตก็ว่าไป ใจว่าล่ะ ตัดโตจิตเจตนา บอกแจ้งคักกะละไผก็เลย แต่เฮ็ดบ่ได้ก็ไปตายซะ เนาะ ซ้ำนี่ก็เฮ็ดบ่ได้ก็ดี ไปตายมาเกิดใหม่ หามันได้ แต่มันสิได้ฟังแนวนี้บ่ล่ะ คือบอกยายนี่ไปตายล่ะ เพราะตายไปแฮงแล้วยังเฮ็ดบ่ได้อยู่ นั่นเด้ นั่งขมออยู่เด้ เพราะว่าได้เว้าพื้นเด้ เพราะว่าต่อหน้าต่อตานี่เด้ บ่เว้าพื้นไผเด้ เฮ็ดบ่ทันได้อยู่ซั่น ใกล้สิตายไปแฮงแล้วเด้ จักสิตายมื้อแลงก็บ่ฮู้จักเด้ จังซั่นล่ะ พยายามตั๊ว นี่คือป้องกันการตกค้าง ตัดวงจรการเกิด ตัดจิตเจตนานั่นเอง ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ เจตนาอันใดที่เฮาเคยเฮ็ดลงไปแล้ว อย่าลืมนะ มันฝังอยู่ในนี่คือเก่าเด้อ ฝังอยู่ในความรู้สึกเฮา นึกเมื่อไหร่เศร้าหมองเมื่อนั้นเด้ พวกที่สำเร็จแล้วโดยเจตนา กายวาจาใจสำเร็จด้วยนะ กายวาจาใจนี่สามแล้วนี่ สัตว์หนึ่งมีชีวิต พยายามฆ่า และฆ่าให้ตาย แล้วก็มั่นใจว่าตายนี่ห้าอย่าง ตัวนี้บ่มีขาด หมายถึงบ่ลืมได้เด้นี่ บ่ลืมได้เด้อ แต่ว่านี่เฮาสิตัดวงจรมัน เฮาฮู้จักวิธีตัดวงจรมันแล้วก็สวดมนต์ไปนำ เฮ็ดไปนำด้วยกัน จักว่าล่ะ เดี๋ยว อันประเภทฆ่าอยู่ฆ่ากิน หรือว่าหยังก็แล้วแต่ เอาอาชีพเจ้าของเองนั่นแหละ นี่แหละ ตัวนี้ เรียงลำดับให้ดีๆ เด้อ อยู่ในลมหายใจ คืออานาปานสติมีอานิสงส์สูงสุด ถ้าได้อรหันต์ในปัจจุบันชาติ ขณะที่มีชีวิตอยู่ แต่ว่าทำให้บ่อย ทำให้มาก ทำจนเกิดความเคยชิน เอาลมเป็นเครื่องยึด เฮ็ดไปเฮ็ดมาแล้วมันสิบ่ยึดฮอดลม แต่ว่ารู้อยู่กับลม นี่บรรลุ เข้าใจบ่ล่ะ รู้อยู่กับลม ต่อมาบัดนี้ ว่าอาจสามารถที่จะบรรลุในขณะมีชีวิตอยู่ แต่จะไปตายในขณะที่รู้อยู่กับลมในขณะจิตสุดท้าย ได้อรหันต์ตอนตาย แต่ว่าต่อมาแม่นว่าตาย แต่ว่ายึดลมเป็นใหญ่ไว้ ยึดลมไว้เป็นหลัก ดูหายใจเข้า ดูหายใจออก อย่าไปคิดถึงสิ่งอื่น คิดถึงแต่ลม อันนี้เอิ้นว่ายึดลมแล้วบาดนี้ ยึดลมแล้วเด้บาดนี้ หายใจเข้า หายใจออก เสือกตายในตอนนั้นพับพอดีเลย เป็นอนาคามี จิตเฮาบ่มีหม่องไปแม่นบ่ จิตเฮาในลมแม่นบ่ นั่นแหละ จิตบ่มีหม่องติด บ่ได้ไปคิดบุคคล สัตว์ สิ่งของ สิ่งที่รัก สิ่งที่เกลียด อารมณ์เกิดบ่ได้ เข้าใจบ่ล่ะบาดนี้ อารมณ์เกิดบ่ได้ ภพดับตอนนั้นน่ะ แต่ว่ามันก็ไปอยู่ในอนาคามีล่ะ ยังกะซ่างแต่ไปฮอดหม่องหั้นล่ะ มันบ่ได้ลงมาอีก เนี่ย แต่ว่าต่อมาบาดนี้ แต่ผู้ในหนึ่ง สอง สามนี่ ก็ว่าอรหันต์ปัจจุบัน อรหันต์ขณะสิ้นใจ หรืออนาคามี นี่พวกขยันอยู่ เข้าใจบ่ล่ะ ต่อมาบัดพวกกรรมฐานขี้เกียจ พวกขี้คร้านเฮ็ด กูเฮ็ดเอาหน่อยๆ ส่ำนี้ล่ะพอนอนหลับนะ แม้ว่าสิตายด้วยหลงลืมสติ คือฟ้าผ่าเปรี้ยง ตายกะทันหัน แต่ว่ามื้อนั้นเฮ็ดไว้แล้ว รถชนปั๊ว ถูกยิงตาย ตกบันไดตาย ของหญ้าตาย ล้มคุมอีปูตาย จั่งซี้ แต่เฮ็ดไว้แล้ว ก็ยังได้เป็นหมู่พรหม แล้วไปต่อเอาข้างบน เข้าใจบ่ล่ะ อันนี้พวกทรงฌานเป็นแล้ว พวกเจริญฌานเป็นแล้วนะ ในระดับนี้นะ แต่ในระดับรองลงมาอีกคือสวดมนต์ นี่เป็นการป้องกันการตกค้างเด้อ สวดให้มันคล่องปากขึ้นใจโลดนะ ด้ามบทเดียวหนึ่งเอาเบิดนี่จนเฒ่าตายนี่ มันสิบ่ได้บ่วะ เนาะ มันไปสูงอยู่เด้ การสาธยายธรรมคำสอนพุทธเจ้าไปสูงเด้ ไปสูงกว่าทานเด้ เจ้าทานเป็น เจ้าสร้างโบสถ์เป็นร้อยๆ โบสถ์ เป็นสิบๆ ร้อยล้านก็ซ่างเจ้าเด้ เจ้าไปนึกแป๊บเขาเดียว เป็นเทวดาซั่นน้อยๆ หนึ่งเด้ สิบอกให้ เทวดาจัดตุ่มหนึ่งเด้ นึกถึงทานทำนี่ โอ้ย ดีใจกูได้สร้างโบสถ์เว้ย นี่เป็นส่ำนี้หนึ่งเด้ เข้าใจบ่ล่ะ ถ้านึกถึงพุทธานุสติ หรือว่าพระพุทธรูป หรือคำสอนพระเจ้า มันยังไปสวรรค์ดาวดึงส์ขึ้นไปเด้ ยกตัวอย่างพวกขนาดอีเกียค้างคาว อย่างอีเกียว่าล่ะ อีเกียดังวีกนั่นนะ ในสมัยพระพุทธเจ้ากัสสปะ ซึ่งเป็นลูกศิษย์ของพระสารีบุตรนั่นน่ะ ภิกษุสององค์ สหธรรมิกของเพิ่น เวลาทำวัตรร่วมกัน เพิ่นก็สวดมนต์ เรียกว่าสวดไอ้บทอัน พวกอิหยังล่ะ กรรมฐานทั้งเบิดนั่นแหละไป วิปัสสนาภูมิ ที่พวกเฮาสวดๆ กันอยู่ซุมื้อนั่นแหละ วิปัสสนาภูมิ อีเกียพวกนั้นมันก็จื่อได้ แล้วมันตกตาย จื่อได้ คนละสุดกันเด้อกับอีเกียพวกนี้ คนละสุดกัน มันมีสองอีเกีย สมัยพระพุทธเจ้ากัสสปะ อีเกียสุดนี่ ภิกษุสององค์ มันก็สวดไป มนต์ พวกนี้เพลินก็เลยตกลงมาตาย แล้วไปเกิดอยู่ที่สวรรค์ชั้นดาวดึงส์ ที่จริงแล้วเขาบ่รู้เรื่องหยังเลยเด้นี่ สัตว์นั่นบ่ได้รู้เรื่องภาษาหยัง แต่ว่ามีความเพลินในเสียง ถ้าจะเทียบแล้วก็เฮาฟังเพลงฝรั่งม่วนนั่นแหละ แต่ว่าเฮาก็บ่ฮู้ว่ามันแปลว่าจั่งใดดอก เนาะ ฮั่งบ่ซั่น คืออลัน วอล์กเกอร์นั่นล่ะ มันม่วนเด้ เนาะ อิหยังอยู่หนาวน่ะ เพลงฝรั่งเว้ย กูแปลบ่ได้เว้ย แต่มันม่วนอยู่นั่นแหละ แต่วันนี้มันไปม่วนทางนี้ จิตมันเพลิน จักบ่ มันเป็นศีลอยู่ในหั่นเด้อ ศีลมันเต็ม มันบ่มีเจตนาในการสิไปฆ่าไผลักของไผเด้ ตอนที่มันเพลินในการฟัง บ่เกี่ยวกับเพลงเด้อ อันนี้ แต่ในความหมายของเพิ่นมีแต่ศีลละออกจากกามเด้ แต่ว่าเพลงมันมีในกามเด้ เข้าใจบ่ล่ะ เพลงมีอกหักกับสมหวังเท่านั้นหนึ่งเด้ เพลงนั่นน่ะ แม่นบ่ ความหมายมันอกหักกับสมหวังเท่านั้นเด้ จั่งซั้นเพลง แต่ว่านี่มันบ่แม่นเพลงเว้ย เขาก็ตายนั่น จั่งว่ามาเกิดเป็นลูกศิษย์พระสารีบุตรนั่นเอง พระพุทธเจ้าก็ให้แสดงธรรมบทนี้แหละ วิปัสสนาภูมิ ว่าด้วยอายตนะมั่ง ว่าด้วยหลายๆ อย่างนี่แหละ จื่อบ่ได้ แล้วอีเกียอีกพวกหนึ่งก็เกิดในสมัยเดียวกัน แต่ว่าคนละสุดเด้ ว่าด้วยอายตนะ ว่าด้วยของร้อนเด้นี่ อีเกียสุดนี่นะ อีเกียอันนี้ก็เป็นลูกศิษย์ของหยังละ จื่อบ่ได้แล้ว อีเกียสุด 500 นี่ อีกลูกศิษย์อีกพวกหนึ่งเด้ อีกองค์หนึ่งเด้ จั่งซั้น เป็นลูกศิษย์ของส สังกิจจะสามเณร โจร 500 ที่ไปปล้นเขามา จักว่าล่ะ โจร 500 ปล้นเขามาแล้ว พวกหมู่ทหารในวังไล่ฆ่าเอา พอดีหนีบ่หวิด ถิ่มกองเงินกองทองเสื่องไว้ปุ๊บ สามเณรสังกิจจะยืนอยู่พี้ ตัวนี้ ว่าขอพระคุณเจ้า ท่านพระคุณเจ้าสามเณรเป็นที่พึ่งให้ผู้ข้าแน่ พวกโจร 500 นั่น หมายถึงเขาก็เป็นอีเกียมาก่อนคือกัน แต่คนละชุดอีเกีย จักว่าล่ะ คนละชุด เพิ่นก็ยืนอยู่นี่ เพิ่นยืนอยู่ระหว่าง ห่างอยู่ระหว่างวาหนึ่งของเพิ่นก็ยืน พวกโจรแล้วไปลี้ พวกทหารนำมาพ้อพอดี บอกพระคุณเจ้าสามเณร เห็นหมู่โจรกลุ่มหนึ่งใหญ่ๆ แล่นมาทางนี้บ่ เพิ่นก็เลยหยับหนีออกจากหม่องเก่า เพิ่นว่าบ่เห็นว่าซั่น เอาตอนอาตมายืนอยู่นี่เห็นอยู่ แต่ว่าบ่เว้าแล้ว ตั้งแต่อาตมามายืนอยู่นี่บ่เห็นว่าซั่น ก็แม่นของเพิ่นตัว เพิ่นมายืนอยู่นี่ ตะกี้ยืนอยู่นี่เห็นอยู่ ตอนยืนอยู่หั่นกูเห็นอยู่ แต่ว่าตอนมายืนอยู่นี่กูบ่เห็น เขาไปลี้แล้ว จักว่าล่ะ นั่นก็อีเกียอีกชุดหนึ่งเด้อ นั่นแหละ ว่าด้วยอายตนะหรือของร้อน นี่เทศน์ บทเทศน์ของร้อน เราไปเทียบเอา ไผก็ดี ท่องบนสาธยาย ให้คล่องปาก ให้ขึ้นใจ นึกในวรรคใดก็ได้วรรคนั้นโลด แล้วก็รู้แจ้งในความหมายของมันเองโลด อย่างน้อยเฮาตกค้างเป็นเทวดาชั้นดาวดึงส์นะ ยังมีโอกาสเด้ อาจจะไปทันศาสนาของพุทธเจ้าศรีอริยะก็ได้นะ อาจจะไปทันตัวนั้นก็ได้ แล้วพุทธเจ้าองค์นั้นตรัสรู้แสดงธรรมมาบรรลุเลยในฐานะพระองค์ที่มีชีวิตอยู่เลยก็ได้นะ แล้วก็หลายๆ อย่างที่คนที่ไปตกค้างนะ เขาแม่นบ่ได้มาเกิดเป็นมนุษย์ แต่ว่าตกค้างในเทวดาเด้อ ตกค้างในเทวดา ตอนที่พระพุทธเจ้าพระองค์ใดองค์หนึ่งแสดงธรรมจักรกัปปวัตนสูตร เทวดาบรรลุธรรมได้บักหลายกว่าคนอีกนะ ในศาสนาของพระพุทธเจ้าองค์อื่นๆ เทวดาบรรลุธรรมนั้นนับประมาณบ่ได้ มนุษย์อาจสิบรรลุในละ 100 โกฏิมั่ง 80 โกฏิมั่งนะ ในสมัยพุทธเจ้าแต่ละองค์แต่ละองค์ เฮาสิอาจสิเข้าใจแต่สมัยพุทธเจ้าโคดมเฮานั่นเด้ ดีบ่ดีบ่เข้าใจหยัง บ่จักหยังจักอย่างซ้ำหนาเนาะ สึงหลึงถ้าเว้าหยังขึ้น ว่าแต่อวยไปหาก้มหน้าไว้ ถามกูซะน้อ ถามกูซะน้ออยู่ เป็นซั่น ที่มาในตำราของพุทธเจ้าโคดมเฮา เทวดาบรรลุธรรม 18 โกฏิแม่นบ่ล่ะ แต่ว่าพระอัญญาโกณฑัญญะเป็นผู้ได้ดวงตาเห็นธรรมเพียงผู้เดียว หมู่ที่สองจั่งบรรลุ แม่นบ่ เนี่ย เทวดามาจากไส ก็มาจากที่อธิบายมานี่แหละ ตกค้าง จักว่าตกค้าง ตกค้างที่เป็นอนาคามีอยู่แน่ ตกค้างอยู่ในพรหมต่างๆ แน่ ในพรหม 14 11 ชั้นแน่ ตกค้างในเทวดาแน่ ในอันตั้งแต่จาตุมขึ้นไปแน่นี่นะ นั่นแหละ ตกค้าง เอาหยังมาตกค้าง บางคนก็ตายเพราะว่าจำพระสูตรได้ บางคนก็ตายเพราะว่าทรงฌาน บางคนก็ตายเพราะว่าเคยเจริญฌานเอาไว้แล้ว แต่ว่าบ่นึกถึงฌานก็ซ่าง นี่ไปตกค้าง แต่ว่าพระสูตรก็มีไว้ในใจแล้ว เข้าใจบ่ล่ะ นี่ผลดีของการมาสวดมนต์ภาวนา สวดมนต์ เข้าใจบ่ นี่คือผลดี ที่เป็นหยังคือเน้นอยู่นั่นน่ะ เน้นสวดมนต์ เน้นแปล เน้นหยังให้ทุกคนเข้าใจนี่ นี่พวกนี้สิตกค้าง และเทวดาสิบรรลุธรรมหลายกว่าคนอีก แม้นสมัยพระศรีอริยะเมตไตรในกาลข้างหน้านี่ มันนับประมาณบ่ได้ คือจั่งพระกกุสันโธแสดงธรรมจักรกัปปวัตตนสูตร หมู่เทพพรหมเทวดาทั้งหลายบรรลุธรรมประมาณไม่ได้ แต่ว่ามนุษย์บรรลุธรรมนั่นน่ะ ตรัสเทศนาครั้งแรกจั่งซี้ มีจำนวน 80,000 โกฏิ ครั้งที่สองจั่งมา 100 โกฏิ ครั้งที่สามจั่งมา 80 โกฏิ แล้วนอกนั้นก็ทั่วไป เข้าใจบ่ล่ะ เป็นจั่งซี้ มันเทียบได้ พระโกนาคมนัสสะจั่งซี้ ลดลงมาบัดนี้ หรือพระพุทธกัสสปะจั่งซี้ เทวดาบรรลุ 180 โกฏิ มนุษย์บรรลุธรรม 80 โกฏิ แต่ว่าเทวดาบรรลุธรรม 180 โกฏิ มนุษย์ 80 โกฏิ ต่างกัน 100 แม่นบ่ล่ะ เป็นจั่งซี้ บัดนี้คือของพระพุทธเจ้าโคดมเฮานี่ เทวดาบรรลุ 18 โกฏิ มนุษย์คนเดียว จักว่าล่ะ ก็จั่งซี้แหละ เขาเจ้าคือบรรลุได้ เทวดาเอามาจากไส เอามาตอนเป็นคนนี่เด้อ อยากได้หยัง อยากฮู้หยัง อยากเป็นหยัง ให้เฮ็ดเอาตอนที่เป็นคนนี่เด้อ บ่แม่นว่าไปเป็นเทวดาสิได้ไปเลยเด้ ได้ตอนเป็นมนุษย์ เวลาอยากรู้นิพพาน อยากเห็นนิพพาน ก็ให้ได้ตอนที่มีชีวิตอยู่นี่ รู้ตอนที่มีชีวิตอยู่นี่นะ ตอนนี้ อยากรู้ธรรม อยากเห็นธรรม ก็พยายามค้นคว้าซะเองในตอนนี้ ตอนนี้ ตอนเฮาเป็นมนุษย์นี่เด้จั่งได้ บัดนี้เทวดาอันอื่นๆ ที่บ่มีสุตตมยปัญญาไว้นี่แม่นบ่ ที่บ่มีพระสูตร ไวยาครณะหยังกะซ่าง หมายถึงพระสูตรล่ะไป หนทางนำจิตของเฮาเอง บ่อธิบายไปจื่อบ่ได้นำ พระสูตร ให้มันได้คำสอนพระพุทธเจ้านี่นะ เป็นเครื่องนำทางเจ้าของเอง ได้ก็ได้ตอนเป็นมนุษย์นี่เด้อ เทวดาอื่นๆ อันเป็นนอก คำว่านอกพุทธศาสนานี่ มันขาดตัวปัญญานี่เอง เข้าใจว่าล่ะ สมัยแต่เก่าก่อนที่หมู่เขาเจ้าตายไปเป็นพรหมมั่ง อรูปพรหมมั่ง จั่งซี้ เขาก็เจ้าก็ได้ เพราะว่าการเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ แต่ว่าขาดปัญญา จักว่า เขาเจ้าก็ไปเป็นพรหม เป็นนั่นเป็นนี่มั่ง เป็นอรูปพรหมมั่ง คือพวกอาฬารดาบส อุทกดาบส จั่งซี้ เสียโอกาส เห็นบ่ล่ะ เสียโอกาส เพราะว่าบ่ได้ฟังธรรม นี่ เขาก็เป็นเทวดาคือกัน แต่ว่าแสดงธรรมนี่เขาบ่สนใจ จักว่าล่ะ เฮาต้องได้ตอนเป็นมนุษย์ไว้ซะก่อนเด้ บ่แม่นไปได้ตอนอยู่พุ้นเด้ อยู่พุ้นฟังบ่รู้เรื่องแล้ว คือจั่งอันสุปฏิฏฐะเทพบุตรนี่ ช่วงตั้งแต่ลาวจำความได้ ลาวเป็นคนเลวมาตลอดเด้ สุปฏิฏฐะเทพบุตรนี่ ลักของเขากินมาแต่เป็นเด็กน้อยพุ้นล่ะ ใหญ่มาก็ปล้นจี้ฆ่าข่มขืน ได้ลูกได้เมียมาแล้วก็ ช่วงอายุบั้นปลายสุดท้าย ลาวเข้าวัดอยู่ 3 ปี แต่ว่าบ่แม่นเข้าอยู่ตลอดปีเด้ ลาวไปแต่วันพระ จักบ่ ลาวไปแต่วันพระ เนี่ย แต่ว่าลาวก็ท่องพระสูตรได้เด้ จักบ่ล่ะ ทุกวันพระลาวก็สมาทานศีลห้ามั่ง ศีลแปดมั่งเด้ เนี่ย ลาวก็ระลึกนึกถึงตอนลาวก็ตายดาวดึงส์ นั่นแหละ ตอนที่พระพุทธเจ้าเฮาไปแสดงธรรมอยู่ดาวดึงส์นั่นแหละ โปรดเอาพระพุทธมารดานั่นแหละ เหลืออีก 7 มื้อมนุษย์เนี่ย ฮ้อนไหม้ในหัวใจเจ้าของ เกิดความเร่าร้อนกังวลนี่แหละ หมู่เพิ่นเองเนี่ย เทวดาผู้เกิดก่อนเนี่ย หมู่เพิ่นเอง ตอนนี้พุทธเจ้าโคดมแสดงธรรมอยู่หั่น ไปขอความอนุเคราะห์เบิ่งดู นะ ที่พวกเฮาสวดอยู่นั่นน่ะ อัตถิอุณหิสสะวิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตัง ตวัง กัณหาติ เทวเต ปริวัชเช ราชันเต นั่นน่ะ จื่อได้บ่ล่ะ นั่นแหละ บ่แม่นเอามาสวดให้มันอายุยืนเด้ คำสอนเด้ อันนั้นคำสอน ให้นึกถึงศีลที่เคยเฮ็ดไว้ ให้นึกถึงพระสูตรที่เคยได้ท่องจำได้บ่ นึกได้บ่ ได้ความหมายเพิ่นนั่นน่ะ บ่แม่นสวดแล้วสิอายุยืนเด้อ มันบ่มีดอก จั่งซั้น เพิ่นสอน นั่นแหละ บัดนี้เพิ่นเคยได้อยู่แล้ว เพิ่นเคยได้ฟังธรรมอริยสัจสี่ เพิ่นเคยเลยบรรลุโสดาบัน ก็เลยว่า อุ้ย เอาเปรียบขนาด ฆ่าคนตั้งหลาย เนาะ ฆ่าคน ปล้นจี้ข่มขืน ลักของเขา เลยบ่ได้มารับโทษรับเวรอิหยังหั้นนะ เลยได้โสดาบัน นี่คือตัวอย่างหนึ่งที่อธิบายให้ฟัง เป็นตัวอย่างหนึ่งที่ว่าในปลายศาสนาของพระพุทธเจ้าองค์นั้นแล้วเด้ องค์ก่อนๆ องค์นั้นก็ดี องค์พระกัสสปะนั่นแหละ นี่เขาเจ้าได้ ตอนสิตายลาวนึกถึง ตายก็ตายดอกเว้ยกู จั่งใดก็ซ่าง กูก็เคยรักษาศีลในศีลห้าศีลแปดในวัน 15 ค่ำอยู่ดอกเว้ย พอดีตายแงก ไปเกิดเป็นเทวดา เห็นบ่ นั่นแหละ ส่ำนั่นแหละ บัดนี้เขามีพระสูตรไว้แล้ว ในหัวใจของเขานั่น ในความคิดในใจของเขาเองนั่นน่ะ พระพุทธเจ้าก็เลยแสดงธรรมโปรดอนุเคราะห์ไปปุ๊บ ก็เลยได้บรรลุโสดาบันเลยครับ ตอนที่พระพุทธเจ้าอยู่ที่ดาวดึงส์